އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ އޯޓިޒަމްއާ ގުޅޭގޮތުން ހޭލުންތެރިކުރުމަށްޓަކާ ބައިނަލްއަޤްވާމީ ގޮތުން މި ފާހަގަކުރާ ދުވަހާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކޮށް ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަނެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުގަނޑާ އެކީގަ ހަތަރު ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އޯޓިޒަމްއާ ގުޅޭގޮތުން ހޭލުންތެރިކުރުމަށްޓަކާ މަސައްކަތް މި ފެށިފަވަނީ ރަސްމީ ގޮތެއްގަ އަލިފްދާލްގެ ފަރާތުން 2007 ވަނަ އަހަރު އަލިފްދާލްގެ އާއްމު މަޖިލީހުން މި ނިންމެވި ޤަރާރަކާ އެކީގަ. އޭގެ ފަހުން 2008 ވަނަ އަހަރުން ފެށިގެން މިވީ މުއްދަތުގެ ތެރޭގަ އެކި ގޮތްގޮތުން އޯޓިޒަމްއާ ގުޅޭގޮތުން އާއްމުން ހޭލުންތެރިކުރުމަށްޓަކާ އެކި ގޮތްގޮތަށް މިދަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން އަޅުމެން މިއަދު މިގެނެސްދޭ ޕެނަލް ޑިސްކަޝަނަކީ ވެސް މިފަދަ އެއް މަސައްކަތްކަން ފާހަގަކޮށްލެވޭ. އޯޓިޒަމްއާ ގުޅޭގޮތުން އަޅުމެންނަށް މިގެ ކުރިއަށް ގެންދެވޭ މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އޯޓިޒަމްއަކީ ކޮބާކަމާ އަދި ހަމައެކީގަ އޯޓިޒަމް ހުންނަ ކުދިންގެ ފަރާތުން ފެނިގެންދާނެ ބައެއް މި ބިހޭވިއަރަލް ޗޭންޖެސްތަކާ އަދި ހަމައެކީގަ އެ ކުދިންނަށްޓަކާ ރާއްޖޭގަ ކުރަމުންދާ މަސައްކަތްތަކާ މިފަދަ އެކި އެކި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން އަޅުމެން ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުންދާނަން. މިގޮތުން އަޅުގަނޑާ އެކީގަ ހަތަރު ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން އާމިނަތު ޝަހުޒާ، މެންޓަލް ހެލްތް ޑިޕާޓްމަންޓް، މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން. ދެން މިއިންނެވީ ޑޮކްޓަރ އަޝްރަފް، ޑިރެކްޓަރ ޖެނެރަލް އޮފް ހެލްތް ސަރވިސަސް. ދެން މިއިންނެވީ ޑޮކްޓަރ މައުމޫން ޝަރީފް، މެންޓަލް ހެލްތް ސެންޓަރ، ހުޅުމާލެ ހޮސްޕިޓަލް. ޑޮކްޓަރ ފަޒްނާ، އަޅުގަނޑާ އެންމެ ދުރުން އައިޖީއެމްއެޗް ހެލްތް، އައިޖީއެމްއެޗްގެ ފަރާތުން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް. އަޅުމެން އެންމެންނަށް ވެސް އޯޓިޒަމްއޭ ބުނީމަ ވަރަށް ގިނަ ފަހަރަށް މި އޭތި ގުޅުވާލެވިފަ ހުންނަނީ މި އެންމެ ރަނގަޅު ގޮތަކަށް ނޫން. މުޖްތަމަޢު ތެރޭގަ ވިސްނުން ވެސް މި ހުންނަނީކީ އެންމެ ރަނގަޅަކަށް ނޫން އޯޓިޒަމްއާ ގުޅޭ ގޮތުން. ބައެއް ފަރާތްތަކަށް އެއާ ބެހޭ އެންމެ ރަނގަޅު މައުލޫމާތު އަދިވެސް ނޭނގޭކަން އަޅުމެންނަށް މި ބައެއް ފަރާތްތަކާ ދެކެވޭ ވާހަކަތަކުން އެބަ އެނގިގެންދޭ. ކޮބައިތޯ އަސްލު ހަގީގަތުގަ އޯޓިޒަމްއަކީ؟ އޯޓިޒަމްއަކީ ނިއުރޯ ޑިވެލޮޕްމެންޓަލް ކޮންޑިޝަނެއް. މާނަޔަކީ ކުއްޖާގެ ހެދި ބޮޑުވުމުގަ، ސިކުނޑި ބޮޑުވުމުގެ މަރުހަލާގަ އަންނަ ތަފާތުތަކާ ހެދި ކުއްޖާއަށް ވާހަކަ ދެއްކުމަށް އަންނަ އުނދަގޫތަކަކާ، އަދި އެހެން މީހުންނާ މުއާމަލާތު ކުރުމުގެ ދަތިތަކެއް އެކުދިންނަށް އިހުސާސްވޭ. އަދި ހަމައެއާ އެއްކޮށް ހަމަ ކަންތައްތައް ކުރުމުގެ ދަތިތަކެއް، ވަކި ކަމެއް ވަކި ގޮތަކަށް ވުން ކަހަލަ ކަންތައްތައް އަދި ވަކި ހަރަކާތްތައް ރިޕީޓް ކުރުން ފަދަ ކަންތައްތައް ކުރިމަތިވަމުން އަދި އޭގެ އިތުރަށް ސެންސަރީ އިޝޫސްތަކާ ބައިވަރު ކަންތައްތައް އޭގަ ކުރިމަތިވޭ. އެހެންވެ މިކަމަށް މި ކިޔަނީ އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސްއޯޑަރ. މާނަޔަކީ އެއްބައި ކުދިންނަށް ވަރަށް ކުޑަކުޑަ އަލާމާތްތައް ފެނިގެން ވެސް ދާނެ. ހަމަ އެއާ އެއްކޮށް އެއްބައި ކުދިންގެ ވަރަށް ގާތްގަނޑަކަށް ހެން ހުރިހާ އަލާމާތްތައް ހުންނަ ކުދިން ވެސް ދިމާވޭ. އެހެންވީމަ އެއްކުއްޖަކާ އަނެއްކުއްޖެއްގެ ވަރަށް ބޮޑެތި ތަފާތުތައް މި އޯޓިޒަމް ސްޕެކްޓްރަމްގަ ދިމާވަމުންދޭ. ދެން އަޅުމެންނަށް މިހާތަނަށް މި ހޯދިފަވާ ހޯދުންތަކަށް ބަލާއިރު، އޯޓިޒަމާ ގުޅޭގޮތުން ސާފު ސީދާ އެންމެ ރަނގަޅު ކަށަވަރު މައުލޫމާތު އަދިވެސް އެންމެ ސީދާކޮށް ހޯދެމުން މިދަނީ. ރަނގަޅަށް މި މިވެނި ކަމެކޭ ސީދާ ބުނާކަށް މި ކީއްވެގެން ދިމާވާ ކަމެއްތޯ އެކަންކަން ވެސް އަދި އަޅުމެންނާ ހިސާބަކަށް އައިސްފައެއް ނުވެއްވޭ. އޯޓިޒަމް ހުންނަ ކުދިންގެ ފަރާތުން މިހާތަނަށް މި ހޯދިފަވާ މައުލޫމާތަކަށް ބަލާއިރު ކޮބައިތޯ ފެންނަ އާއްމު އަލާމާތްތަކަކީ؟ އާއްމުކޮށް އެންމެ ފުރަތަމައިނު ފެންނަ އަލާމާތްތަކުގެ ތެރޭގަ އަޅުމެންގެ މި މައިންބަފައިން އެހެންނޫނީ ގާތްތިމާގެ މީހުން ކައިރީގަ އުޅޭ މީހުން ފެނުނީމަ ކުޑަކުއްޖަކު ހިނިތުންވެލާނެ ދެއްތޯ؟ އެހެންނޫނީ ލޮލަށް ބަލާލާނެ. އެބައި ތަންކޮޅެއް މަދުވެ އެހެންނޫނީ އެބައި ނެތުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ އިތުރުން ވާހަކަ ދައްކާއިރު، ވަކި އުމުރެއްގަ މި ވާހަކަ ދައްކަން ފަށަނީ މަންމަ ބައްޕަ ގޮވާލާ، އެހެންނޫނީ ކުދި ބަސްތަކެއް ބޭނުންކޮށްލާ. މިގޮތަށް ވާހަކަ ދައްކަން ޖެހޭ އުމުރުގަ ވާހަކަ ދައްކަން ނުފެށުން. އޭގެ އިތުރުން ވާހަކަ ދައްކާއިރު އޮޑް ގޮތަކަށް ވާހަކަ ދެއްކުން. މިސާލަކަށް އެއް ބަސްތަކެއް ބައިވަރު ފަހަރު ބޭނުންކުރުން. އޭގެ އިތުރުން ސޯޝަލް ކިއުސްތައް، މިސާލަކަށް ހަމަ ލޯބިވާ މީހެއް ނޫނީ ގާތްތިމާގެ މީހެއް އައިމަ އެދިމާލަށް އަތްދިއްކޮށްލާފަ ކުޑަކުއްޖެއް ދާނެ ދެއްތޯ؟ އެކަމަކުވެސް އަޅާ ނުލާ ވަކިން ކަނެއްގަ އެހެން ކުދިންނާއެކު ނުކުޅެ ވަކިން އެގޮތަށް އިނުން. އޭގެ އިތުރު މިސާލަކަށް ޓޯއީއެއް އެއްޗެއް ދިނީމަ ހަމަ ކުޑަކުއްޖެއް ކާރެއް ނަގާފަ އެއްކަލަ ބޫމް ބޫމް ކިޔާނެ ދެއްތޯ؟ އެކަމަ އެގޮތަށް ނަހަދާ އެ ކާރު ނަގާ އޭގެ ވަކި ތަންކޮޅެއް މިސާލަކަށް ފުރޮޅާ އެކަނި ކުޅެލަން އެގޮތަށް ހުރުން. އޭގެ އިތުރުން އެކުއްޖާ ކުދިކުދި ބަދަލުތައް، މިސާލަކަށް މި ފިނިހޫނުމުގެ ބަދަލުކޮށް، އެހެންނޫނީ ގައިގަ ޖެހޭ ހެދުމެއްގެ ހުންނަ ޓެކްސްޗާގެ ބަދަލު، އެހެންނޫނީ ކާއިރު އެކި ވައްތަރުގެ ކާނާ މިއެއްޗެހި ހަމަ ބަދަލުވެ އެކުއްޖާ ޓޮލަރޭޓް ނުކުރުން. މިކަހަލަ ބަދަލުތައް މި އަންނަނީ. އޭގެ އިތުރުން ރެޕެޓިޓިވް ބިހޭވިއާ އެހެންނޫނީ އެއްކަމެއް ގިނަ ފަހަރު ކޮށްކޮށް ހުރުން. މިސާލަކަށް އެކުއްޖާ ވަރަށް އޮބްވިއަސްކޮށް ފެންނަ ކަމެއް އިންނާނެ ހޭންޑް ފްލެޕް ކުރުން. މިހެން މިހެން ހަދާފަ އެހެންނޫނީ ދެކޮޅަށް މިހެން ތެޅުވެ ތެޅުވެ ރޮކް ކުރުން. އެހެންނޫނީ އެއްކަމެއް ކުރަން ދެކޮޅަށް ދުވެލަ ދުވެލަ ހުރުން. މިކަހަލަ ބަދަލުތައް ފާހަގަކުރެވިއްޖެއްޔާ މިހާރު މީގެ ތެރޭގަ ހުންނާނެ ނޯމަލް ޑިވެލޮޕްމަންޓްގަ ކުޑަ ވަގުތުކޮޅަކަށް ކުޑަ ދުވަސްކޮޅަކަށް ހުންނަ އެއްޗެއް ވެސް، އެކަމަކު އޯޓިސްޓިކް ކުދިންގެ ވެސް ހުންނަ އެއްޗެއް. އެހެންވެ މިކަހަލަ ބަދަލުތައް ފެންނަހާ އަވަހަކަށް އަނެއް ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރަކަށް ދައްކާލުން މުހިއްމު. 1 އަހަރުން ފެށިގެން އެހެންނޫނީ 1 އަހަރާ 2 އަހަރާ ދޭތެރޭގަ މިކަހަލަ ތަފާތު ފެނުނީމަ ދައްކާލުން މުހިއްމު. ދެން މީގެ އިތުރުން ނޯމަލްކޮށް ހަމަ ކުއްޖާ ޑިވެލޮޕް ވަމުން ދަމުން ގޮސް 2 އަހަރާ އެހެންނޫނީ 2 އަހަރާ ބައިގަ ކުއްލިއަކަށް އޭނަ ވާހަކަ ދައްކަން ފެށިފަ ހުރި އޭނަގެ ބަސްތަކާ އެއްޗިހި ހުއްޓުން، އޭނަ ފަހަތަށް ދިޔުން، ރިގްރެސްވުން. މިކަހަލަ ބަދަލުތައް އައީމަވެސް ހަމަ ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރަކަށް ދައްކާލުން މުހިންމު. ދެން މި އަޅުމެންނަށް މި ސީދާ ކަނޑައެޅި މި ފާހަގަކުރެވެން ހަމަ މި ކުދިންނަށް މި ދިމާވާ ކަންތައްތައް ނުވަތަ މިކަން މެދުވެރިވާ ސަބަބުތަކެއް އަދި މިހާތަނަކަށް އެންމެ ރަނގަޅަކަށް އެނގިފައެއް ނެތް. އެހެންނަމަވެސް އަޅުމެން މުޖްތަމައެއް ގޮތުގަ، ޤައުމެއް ގޮތުގަ މިފަދަ ކުދިންނަށް ހަމަ ޚިދުމަތް ކުރުމަށްޓަކާ މިދަނީ އެކި އެކި މަސައްކަތް ކުރަމުން ރަނގަޅު މި ޚިދުމަތެއް އެ ކުދިންނަށްޓަކާ މުޖްތަމައު ތެރޭގަ ޤާއިމް ކުރެވޭތޯ މިދަނީ މަސައްކަތް ކުރަމުން. ކޮބައިތޯ މި ރާއްޖޭގަ ވަށާ ޖެހޭ ގޮތެއްގަ މި ކުދިންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ ގެންގުޅެވޭ މި ސިޔާސަތަކާ އަދި ކުރެވޭ މަސައްކަތްތަކަކީ؟ އަދި މިހާރު މިއަހަރުގެ ތީމެއް ގޮތުގަ ކަނޑައެޅިފަ މިއޮތީ Neurodiversity and United Nations Sustainable Development Goals. އަދި ޔުނިވާސިޓީ، މި އެސްޑީޖީ ނުވަތަ މި ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ގޯލްސްއަކީ ހަގީގަތުގަ ދުނިޔޭގަ މި ހަމަހަމަ ކަމާ، ބަނޑުހައި ހޫނު ކަމާ، މި އަދުލް އިންސާފް ގާއިމް ކުރުމާ، މި ތަފާތު ކުރުން ނައްތާލުމާ، މިފަދަ މައިގަނޑު ކަންތައްތަކެއްގެ މައްޗަށް ބިނާކޮށް ހެދިފަ ހުންނަ ގޯލްތަކެއް. ދެން މިފަހަރުގެ މި ތީމްގަ ހަގީގަތުގަ އޯޓިޒަމް ޑޭގެ އަވެއާނަސް ޑޭގަ މި ވަރަށް ބޮޑަށް މި އެސްޑީޖީސްއާ މި އިންޓަސެކްޓްވާ ކަންތައްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ އެއްކަމަކީ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ގޯލްގެ ނަމްބަރު 3ގަ އޮންނަ ސިއްހީ ހިދުމަތް އިނގޭތޯ، ހެލްތް. ދެން މި އޮންނަނީ އެޑިއުކޭޝަން. ދެން މި އޮންނަނީ އަޅުގަނޑުމެން އެކުދިންގެ މި ތަފާތު ކުރުން ނައްތާލުން. އެކުދިންނަށް އިޤްތިޞާދީ ގޮތުން ކުރިއެރޭނެ މަގުތައް ހޯދުން. މިފަދަ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެފަދަ އެއްވެސް ބަޔަކަށް މި އަޅައެއް ނުލެވޭނެ މިކަންތައްތަކަށް އެޑްރެސް ނުކޮށެއް. އެހެންކަމުން މި އޯޓިޒަމް ސްޕެކްޓްރަމްގަ އުޅޭ ކުދިންނަށްވެސް އަމާޒުކޮށްގެން މި ހުރިހާ ކަންކަމެއް އެއީ ސިއްހީ ގޮތުން ވިޔަސް، އަދި ތައުލީމީ ގޮތުން ވިޔަސް، އަދި އާމްދަނީ ހޯދުމަށް ކުރާނެ މަސައްކަތެއްގެ ގޮތުން ވިޔަސް، އެ ކުދިންނަށް އެ މަގުތައް އޯލް އިންކްލޫސިވްކޮށް މި ފަހިކޮށްދެވޭނެ ފުރުސަތު ހޯދާދިނުން. އެހެންވީމަ، މީގެ އެޕްރޯޗަކަށް ވާންޖެހެނީ އޯލް އިންކްލޫސިވް އެޕްރޯޗަކުން އެ ހުރިހާ އެންމެންނެކޭ އެއްފަދައިން އެކުދިންނަށްވެސް ތަފާތު ކުރުމެއް ނެތި މި ހުރިހާ ކަންތައްތަކެއްގެ ފުރުސަތު ލިބިގެން ދިޔުން. އެގޮތުން އަޅުގަނޑުމެންގެ މަލްޓި ސެކްޓޯރަލް އިންވޯލްވްމަންޓް ވަރަށް މުހިންމު. އެހެންވީމަ ކޮންމެ ސެކްޓާއެއްގެ އެބައިން އެބޭފުޅުންގެ މެންޑޭޓެއް މިފަދަ ކުދިންނަށް އެހީތެރިކަން ފޯރު ކޮށްދިނުމުގަ. އެގޮތުން ބަލާއިރުގަ މި ހެލްތް މިނިސްޓްރީގެ މެންޑޭޓުގެ ދަށުގަ އެ ސިއްހަތާ ގުޅުން ހުރި ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭގަ އާލީ ޑައިގްނޯސިސް ވެސް ހަމަ އަޅުގަނޑުމެން ހެލްތް މިނިސްޓްރީގެ ތެރެއިން ކުރާ ކަންތައްތައް ތެރޭގަ ހިމެނޭ. އާލީ ޑައިގްނޯސް ދެން އެ ޑައިގްނޯސް ވާ ހިސާބުން އެ ކުއްޖާ ޑޮކްޓަރަށް ދެއްކޭނެ އިންތިޒާމް ހަމަޖެއްސުމާ، އަދި އެފަދަ ކުދިންނަށް ފަރުވާ ދިނުމުގަ، ސިއްހީ ފަރުވާ ދިނުމުގަ ހެދިފަ ހުންނަ ސްޓޭންޑަޑް ގައިޑްލައިންތަކާ އެއްގޮތަށް އެ ކުއްޖަކަށް ޓެއިލާޑް ނޫނީ އެ ކުއްޖަކަށް ގެ ކޮންޑިޝަންއަށް ބަލާގެން އެ ޓްރީޓްމަންޓް ޕްލޭން ހެދުމާ، އެ ކުދިންނަށް ގަވާއިދުން ފޮލޯ އަޕް ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާދިނުމާ، މިގޮތަށް އަޅުގަނޑުމެންގެ ހެލްތް ސެކްޓާ ރިލޭޓެޑް ހިދުމަތްތައް ކޮށްދިނުން. އެކަން ކުރުމުގެ އެ ނިޒާމު އަޅުގަނޑުމެންގެ ތެރޭގަ ހަގީގަތުގަ އެސްޓެބްލިޝް ވެފަ އޮންނަން މި ޖެހެނީ. އެއީ، no one is left behind. އިނގޭތޯ؟ އެހެންވީމަ، ޔުނިވާސަލް ހެލްތް ކަވަރޭޖެއްގެ ދަށުން އެ ހުރިހާ ކުދިންނަށް ވެސް އެކްސެސިބިލިޓީ ލިބިގެން ދާނެ އިންތިޒާމު ހަމަޖައްސާފަ އޮތުން. ދެން ހޮލިސްޓިކް ނުވަތަ ވަށާޖެހޭ އަޅުގަނޑުމެންނަށް މާނަ ކުރެވިދާނެ ދެގޮތަކަށް. އެއީ ވަށާޖެހޭ ޓްރީޓްމަންޓް ޕާސްޕެކްޓިވްއަކާ، ވަށާޖެހޭ އަދި އެހެނިހެން މި އެސްޑީޖީތައް ނުވަތަ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ގޯލްތަކާ ގުޅުންހުރި އެހެން ސެކްޓާތަކުގެ އިންވޯލްވްމަންޓާ މި ހުރިހާ ކޮމްޕޮނެންޓެއް އެކުވެގެން ހަގީގަތުގަ އެކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ޑައިގްނޯސް އާލީ ޑިޓެކްޓް ކުރެވިދާނެ، ޑައިގްނޯސް ކުރެވޭނެ، އަޅުގަނޑުމެންނަށް އެ ކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ. ހަމަ އެއާ އެއްކޮށް މި އެކުދިންނަށް ބޭނުންވާ ތައުލީމީ ފުރުސަތުތައް ވެސް އެބަ ހުޅުވިފަ އޮންނަންޖެހޭ. އެގޮތުން އެ ކުއްޖެއްގެ ކޮންޑިޝަންގެ ސިވިއަރިޓީއަށް ބަލާގެން އެ ކުއްޖަކަށް ކިޔަވައިދެވޭނެ މޮޑިއުލްތަކެއް ތައްޔާރު ކުރެވެން ޖެހޭ. އެހެންވީމަ އެޑިއުކޭޝަންގެ ސެކްޓާގެ ދަށުން އެބަ އެކަންތައްތައް ވެސް އަޅުގަނޑުމެންނަށް މި ކުރެވިގެން މި ދަނީ. އެހެންވީމަ މީ ހަގީގަތުގަ ވަރަށް ބައިވަރު ސެކްޓާތައް އިންވޯލްވް ވާ ހުރިހާ މި އޯލް އިންކްލޫސިވް، އޯލް ސެކްޓާ، އޯލް ސްޓޭކްހޯލްޑާ އިންވޯލްވް ވެގެން ކުރެވޭނެ ކަމެއް. ދެން އަޅުމެންނަށް މި ވާހަކަ ދައްކާއިރު، މި މުޖްތަމަޢު ތެރޭގަ އަޅުމެންނަށް އަދިވެސް ވަރަށް އެކަމަކާ ދޭތެރޭގަ ހަމަ މި ނޭދެވޭ ބައެއް ވާހަކަތަކެއް އަޑުއަހަން މަޖުބޫރުވެފަވާ ވާހަކައެއް މި ވާހަކައަކީ. މި ބެލެނިވެރިން މިފަދަ ކުދިން ގެންގުޅޭ ބެލެނިވެރިން އަދި މިފަދަ ފަރާތްތައް އުޅޭ އާއިލާތަކުން ވެސް ހަމަ އަޅުމެންނަށް ދޭތެރެ ދޭތެރެއިން ފެންނާނެ ސޯޝަލް މީޑިއާގަ ވަރަށް ހިތްދަތި ޕޯސްޓުތައް ޖަހާ މީހުން އެ ކުދިންނާ މެދު ދެކޭ ގޮތާ ގުޅޭ ގޮތުން ހަމަ ވަރަށް ހިތްދަތި ވާހަކަތަކެއް ދައްކާފަވޭ. އެހެންކަމަށް ވުމާއެކީގަ އަޅުގަނޑު ހިތަށް އަރަނީ މި 2008 ވަނަ އަހަރުން ފެށިގެން ދުނިޔޭގެ އެކި ސަރަހައްދުތަކަށް މި މަސައްކަތް ކުރެވޭ، ރާއްޖޭގެ ސަބަބުން މި މަސައްކަތް އެބަ ދޭ އެކި ލެވެލްގަ ކުރަމުން. ކޮބައިތޯ މިވީ މުއްދަތުގެ ތެރޭގަ ރާއްޖޭގެ މުޖްތަމަޢަށް މި އައި ބަދަލަކީ މި އޯޓިޒަމްއާ ގުޅޭ ގޮތުން ދެކޭ ގޮތަށް؟ މި 2008 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑަށް ހީވަނީ މި ހިސާބަށް އައިއިރުގަ އޯޓިޒަމް އެސޯސިއޭޝަން ފަދަ މި ވަރަށް ގިނަ އެންޖީއޯސްތަކާ އަދި ޕްރައިވެޓް ސެކްޓަރސްތަކުން ވަރަށް ބައިވަރު މަސައްކަތްތައް އެބަ ހުރި އަޅުމެން ދިވެހިރާއްޖޭގަ އިސްނަގައިގެން ކުރައްވާފަ. ހާއްސަކޮށް އަނެއް އޯޓިޒަމްއާ އަދި އެހެނިހެން ހަމަ ނިއުރޯ ޑިވެލޮޕްމެންޓަލް ޑިސޯޑަރސްތަކަށް ހަމަ އެޑްރެސް ކުރުމުގެ ގޮތުން. ދެން ހަމަ އެއާއެކު އެހެން ނަފްސާނީ މައްސަލަތަކަށް ވެސް އެޑްރެސް ކުރުމުގެ ގޮތުން އެހެން އެންޖީއޯސްތައް ވެސް އެބަ ހުރި މަސައްކަތް ކޮށްފަ. އޭގެ ނަތީޖާއެއް ކަންނޭނގެ އަޅުމެންގެ މުޖުތަމަޢުގަ މިހާރު މި ފެންނަނީ ވަރަށް ގިނަ ބޭފުޅުން މިކަމާ ދޭތެރޭގެ ހޭލުންތެރިކަން ހަމަ ފެނޭ މިހާރު. ދެންމެ ތި ފާހަގަކުރެއްވިހެން ހަމަ މި އެކަހަލަ ޕޯސްޓުތައް ކުރުން ނުވަތަ އެކަހަލަ ނޭދެވޭ ބަހެއް ބުނެފި ނަމަ، އަޅުމެންގެ ތެރޭ މި ފެންނަނީ ހަމަ އެއާ އިދިކޮޅަށް ވާހަކަ އެބަ ދައްކާ ބޭފުޅުން މިހާރު ގިނަވޭ. މި ކޮބާކަން އޯޓިޒަމަކީ އެޑިއުކޭޓް ކޮށްދޭން އެބަ ޕަބްލިކުން އެބަ ވާހަކަ ދައްކާ. އޭގެން އަޅުގަނޑަށް ދައްކާދޭ އަނެއް ހެއްކަކީ މިހާރު އަޅުމެންގެ ތެރޭގަ ހަމަ ފުދޭވަރަކަށް ހޭލުންތެރިކަން އެބަ ހުއްޓޭ. އަޅުމެންގެ ތެރޭ ގިނަ މީހުންނަށް އެބަ އެނގޭ މި އޯޓިޒަމަކީ ކޮބާކަން، ދެން ހަމަ ސްޕެކްޓްރަމް އެއްކަން، އެހެން މީހުންނާ ތަފާތުކަން، އަދި މި އެގޮތަށް ސްޓިގްމަޓައިޒް ވާ ގޮތަށް ނޫނީ ތަފާތު ކުރޭ ގޮތަށް ދެކޭ ވާހަކަތަކަކީ އޭގެ ސަބަބުން އެފަދަ ކުދިންނަށް ހަމަ ކުރެވޭ އިހުމާލެއްކަން ނުވަތަ އެ ކުދިންނާ ދޭތެރޭ ދެކެވޭ ނުރަނގަޅު ގޮތްކަން އެ ހުންނަނީ. އެހެންވީމަ އެ އަޅުގަނޑަށް ފާހަގަކޮށްލެވެނީ ހަމަ ކުރިއެރުމެކޭ ކުރިއަށް އޭރާ ބަލާފަ. ދެން ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތައް އެހެން ނަމަވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މިހާތަނަށް ހަމަ މި ރާއްޖޭގަ ވެސް ހަމަ އޯޓިޒަމްގެ ބަލި، އަނެއް މި ޑިސޯޑަރސް ހުންނަ ކުދިން ގިނަވެގެން ދާއިރުގަ، އަނެއް ހަމަ އޯޓިޒަމް ހުންނަ ކުދިން އުޅޭއިރުގަ ހަމަ އަޅުމެންނަށް ފެންނަނީ އަދިވެސް އެންމެ އެކަށީގެންވާ އެއްކަލަ ކޭޓަ ކުރެވެން ޖެހޭ ވަރަށް އަޅުމެންނަކަށް އަދިވެސް އެންމެ ހުރިހާ ސަރވިސަސްތަކެއް ހުރިހާ ސެކްޓަރސްތަކުން ވެސް އަދިވެސް ލިބިގެން ނުދާކަން. އެހެން ނަމަވެސް އެ ވަރަށް ބައިވަރު މަސައްކަތް ކުރެވޭތަން ވެސް ފެނޭ ހަމަ. އެހެން ނަމަވެސް ހަމަ އެހެން ނަމަވެސް އެކަ ކުރަން ޖެހޭ މަސައްކަތްތައް އަދިވެސް އެބަ ހުއްޓޭ. އެއީ އެއްކަމަކަށް ހަމަ ދެންމެގެ މި ބޭފުޅުން ފާހަގަކޮށްލެއްވިހެން މިކަމާ ދޭތެރޭގަ ހުންނަ އެ ތަފާތު ކުރުން ނައްތާލާ އަދިވެސް ކުރަން ޖެހޭ މަސައްކަތް ތެރެއަށް ހަމަ ބެލެނިވެރިންނާ އެއްކޮށް، އަދި މި ޓީޗަރުންނާ އެއްކޮށް، އަދި ހެލްތް ސެކްޓަރގަ ވެސް މި ބޭފުޅުންގެ ތެރޭގަ ހަމަ ހުންނަ މި ދެކޭ ދެކުން ބަދަލުކޮށް، ކިހިނެއްކަން ކުދިންނާއެއްކޮށް މަސައްކަތް ކުރާނީ، އަދި އެ ސަރވިސް އިތުރަށް ޕްރޮވައިޑްކޮށް ރަނގަޅުކޮށްދޭނީ ކިހިނެއްކަން އިތުރު ކުރުން. ދެން މި ކުރީގެ ސުވާލަކަށް ވެސް ހަމަ ކުޑަކޮށް އިޝާރާތް ކޮށްލާނެ. ސިޔާސަތު ތެރޭގަ ވެސް ހިމެނެން ޖެހޭ އެއް ސިޔާސަތެއް އެއީ މިފަދަ ހިދުމަތްތައް ހުރިހާ އަތޮޅުތަކެއްގަ އަދި ރީޖަނަލް ހޮސްޕިޓަލް ލެވެލްގަ ވެސް އަދި އަތޮޅު ހޮސްޕިޓަލް ލެވެލްގަ ވެސް ލިބިގެން ދިޔުން. މި އޯޓިޒަމް ފަދަ ހަމަ ނިއުރޯ ޑިވެލޮޕްމެންޓަލް އިޝޫސް ހުންނަ ކުދިންނަށް ހާއްސަކޮށް އެ ސަރވިސްތަކެއް އެތަންތަނުން ލިބުމަކީ އެއީ މާލެ ކަހަލަ ތަނަކަށް އައިއްސަ އެ ބެލެނިވެރިންނަށް ވަރަށް ބައިވަރު ކަންކަން ތަހައްމަލް ކުރަން ޖެހުން ކުޑަވެގެން ދާނެ ކަމެއް. ވަރަށް ބޮޑު ފްރަސްޓްރޭޝަނެއް، ވަރަށް ބޮޑު ތަކުލީފެއް އެބޭފުޅުން އެ ނަންގަވަނީ މާލެ އައިއްސަ ތަނެއް ކުއްޔަށް ނަގައިގެން އެ ހުންނަ ހުރުމަކީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިނިސްޓްރީ އޮފް ހެލްތުން އިސް ނަންގަވައިގެން ހަމަ މި ކުރިއަށް އޮތް ތަނުގަ މިފަދަ ކުދިންނަށް ހާއްސަކޮށް ހަމަ އޯޓިޒަމް އަދި އެހެނިހެން ޑިވެލޮޕްމެންޓަލް ޑިސޯޑަރސްތަކަށް އަތޮޅު ތެރޭގަ ރީޖަނަލް ހޮސްޕިޓަލް އަދި އަތޮޅު ހޮސްޕިޓަލް ލެވެލްގަ ވެސް އެ ސަރވިސް ލިބިގެން ދާނެ ގޮތް ހެދުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގެ މުހިއްމު އެއް ސިޔާސަތަކަށް ވެގެން ދާނެ. ދެން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގެ އެއްކަލަ ދެންމެ ޑޮކްޓަރ އަޝްރަފް ދެންނެވިހެން އެކްސެސިބިލިޓީގެ ވާހަކަ ދެންނެވީ. އެހެންވީމަ ދެން ހަމަ އެއާއެކު މި އެ ވާހަކަ ގިނައިން ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުމެންގެ ތެރޭ މުޖުތަމަޢު ތެރޭގަ މިފަދަ ޕްރޮގްރާމްތައް ބޭއްވުމާ، މި ޓީޗަރުންނަށް އަމާޒުކޮށްގެން ބާއްވާ ޓްރޭނިންގްސް ޕްރޮގްރާމްތަކާ، ހެލްތް ސެކްޓަރގެ ބޭފުޅުންނަށް ވެސް ބާއްވާ މިކަހަލަ ޓްރޭނިންގްސްތަކަކީ އެ ބޭފުޅުންނަށް މި މައުލޫމާތު ލިބިގެން ދިޔުމަކީ، އެ ސަރވިސް ޕްރޮވައިޑް ކޮށްދޭއިރުގަ އެ ބޭފުޅުންނަށް ވެސް ލިބޭ މުހިއްމު މައުލޫމާތުތަކެއް ކިހިނެއްކަން އެ ކުދިންނާއެކު މަސައްކަތް ކުރާނީ، އަދި ބެލެނިވެރިންނާއެކު މަސައްކަތް ކުރާނީ. ދެން ހަމަ އެއާއެކު މި ޖެނެރަލް ޕަބްލިކަށް، އަނެއް އޮޑިއެންސެއް ގޮތަށް އަޅުމެން އެބަ ޖެހޭ އެ ބޭފުޅުންނަށް ވެސް ހަމަ މައުލޫމާތެއް. ގިނަގިނައިން އަޅުމެންނަށް މީޑިއާ މެދުވެރިކޮށް މިކަހަލަ މައުލޫމާތުތައް ޕަބްލިކަށް ދެވޭ ނަމަ، އަޅުމެންގެ ބެލެނިވެރިންނަށާ އަދި އެހެނިހެން ބޭފުޅުންނަށް ވެސް ރީޗް ބޮޑުވާނެ. އަދި މި މައުލޫމާތު އިތުރަށް ލިބިގެންދާނެ. ދެން މީގެ ބޭފުޅުން ވަރަށް ފާހަގަކުރެއްވި ބައެއް މައުލޫމާތުތައް ވަރަށް ގިނަ ބޭފުޅުންގެ ހުންނާނެ ސުވާލުތަކެއް. އެއީ ކިހިނެއްހޭ އޯޓިޒަމް އަނެއް މި ހުންނަ ކުދިންގެ ހުންނާނެ ކޮން ކަންތައްތަކެއްހޭ، ކޮބާހޭ ތަފާތުތަކީ، ކޮބާހޭ އެމީހުންނާއެކު ކަންތައް ކުރަންވީ ގޮތަކީ، ކިހިނެއް ކަންތައް ކުރިއްޔާހޭ އެމީހުންނާއެކު ފަސޭހަ ކުރެވޭނެ. އެހެން މި މައުލޫމާތަކީ ކޮންމެ ކޮންމެ މީހެއްގެ ހުންނަ މައުލޫމާތެއް ނޫން. އެހެންނަމަވެސް އަޅުމެން އެބަ ޖެހޭ މި މައުލޫމާތުތައް ހުރިހާ އެންމެންނަށް ފޯރުކޮށްލަ ދެން. އޭރުން އެކަލަ ހާއްސަކޮށް ކުޑަކުދިން ގެންގުޅޭ ވަކި އުމުރަކަށް ދާންދެން އެކަލަ ގެންގުޅޭ މީހުންނަށް އެ މައުލޫމާތު ލިބިއްޖެ ކަމަށް ނަމަ، އެ ޓޫލްސް އެ ހުންނަނީ. އޭތި އެއާ އެއްކޮށް މަސައްކަތް ކުރަން ފަސޭހަވާނެ. ދެން އަޅުމެން ނުދައްކާނެ ވާހަކަޔަކީ، ޓީނޭޖަށް ބަދަލުވީމަ، މި ފުރާވަރު އުމުރަށް މި އޯޓިޒަމް ހުންނަ ކުދިން ބަދަލުވީމަ ކިހިނެއްތޯ ކުރިއަށް އެކުދިންނާ އެއްކޮށް މަސައްކަތް ކުރާނީ. އެކުދިން ވެސް އެހެން ހަމަ ކުދިންހެން، ނޯމަލް ކުދިންހެން ހަމަ އަނެއް ފުރާވަރު އުމުރަށް ދިޔައިމަ އެކުދިން ވެސް ހަމަ ބަދަލުތަކެއް ހަށިގަނޑަށް ވެސް އަންނާނެ. އަދި އެކުދިންގެ އެހެނިހެން އޭރިއާތަކަށް އެކުދިން ވެސް މަސައްކަތް ކުރަން ފަށާނެ. އަދި ކިޔެވުމުގަ ވެސް ހަމަ ކުރިއަށް ދާނެ. ނޫނީ އަނެއް މި އަޅުމެންގެ މުޖުތަމަޢުގެ އެހެން ކަންތައްތަކަށް އެކުދިން ވެސް ދާން ފަށާނެ. މިސާލަކަށް ހަމަ ކިޔަވާ ނިމި ކެރިއަރަކާ ދޭތެރޭ ވިސްނާނެ. ވަޒީފާއެއް ހޯދަން މަސައްކަތް ކުރަން ބޭނުންވާނެ. ކިޔެވުމުގެ ކުރިއަށް ދާނެ ކިހިނެއްތޯ. މި އޭރިއާތަކަށް ވެސް އަޅުމެން ވާހަކަ ދައްކަން ޖެހޭ. އެވެސް ހަމަ އެ ބެލެނިވެރިންނަށް އަދި މުޅި މުޖުތަމަޢަށް އަޅުމެން ދޭން ޖެހޭ އަނެއް މި މުހިއްމު މައުލޫމާތެއް. އެކުދިންނަށް މި ކިހިނެއްތޯ އެޑިއުކޭޝަން ދޭ، ކިޔެވުން ޓޭލަރ ކުރާނީ، ކިހިނެއްތޯ އެކުދިންނަށް ކެރިއަރ ޓޭލަރ ކުރާނީ. މި މަސައްކަތް މާހައުލުގަ މިފަދަ ކުދިންނަށް، މިފަދަ މީހުންނާ އެކު މަސައްކަތް ކުރާނީ ކިހިނެއްތޯ، އެކުދިންނަށް ޓޭލަރ ކުރާނީ ކިހިނެއްތޯ. އެއީ އަނެއް އަޅުން ދެކޭ ގޮތުގަ މި އެއް މުޖުތަމަޢެއްވީމަ އެކި ތަފާތު މީހުންނާއެކު އަޅުމެން އުޅުމުގެ ހަގީގީ މާނަޔަކީ އެއީ. އެކި މީހުންގެ ނީޑަށް ހަމަ އަޅުމެން ކޭޓަރ ކުރެވިގެން ދިޔުން. އެހެންވީމަ މިފަދަ ކުދިންނަށް ވެސް އޭތި ކޭޓަރ ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުމެން ދެކެނީ. އެހެންވީމަ މި މައުލޫމާތު ފޯރުކޮށްދިނުން ވަރަށް މުހިއްމު. ދެން ހަމައެއާއެކު ބެލެނިވެރިންގެ ކަންތައްތަކުގަ އަނެއް ހާއްސަ ސަމާލުކަން ދޭން ޖެހޭ. ބައެއް ކަހަލަ ސިވިއަރ އޯޓިޒަމް ހުންނަ ކުދިންނާއެކު ބެލެނިވެރިން އަނެއް މި ކުރާ މަސައްކަތަކީ ވަރަށް ބުރަ މަސައްކަތެއް. އެކުދިންނާއެކު އެހާ ފަސޭހައެއް ނުވާނެ ބައިވަރު ކުދިން ބަލަމުން އަދި ގޭ ކަންތައް ކުރަމުން އަނެއް ދެމަފިރިން އެ ކުރާ މަސައްކަތަކީ ހަމަ ގައިމުވެސް ފަސޭހަ ލުއި މަސައްކަތަކަށް ނުވާނެ. އެހެންވީމަ އަޅުމެން އެކަލަ ސަރވިސް ޕްރޮވައިޑް ކޮށްދޭ އިރުގަޔާ އަދި މުޖުތަމަޢުގެ އެހެން ފަރާތްތަކުން، އާއިލާ މެމްބަރުން، އެހެނިހެން ފަރާތްތަކުން ކިހިނެއްތޯ އެބޭފުޅުންނަށް އިތުރަށް އެކަލަ ސަޕޯޓް، އަނެއް އެހީތެރިކަމުގެ މާހައުލެއް ދޭނީ ކިހިނެއްތޯ އެފަދަ ބެލެނިވެރިންނަށާ އަނެއް ކުދިން ބަލަހައްޓާ ފަރާތްތަކަށް. އެއީވެސް ވަރަށް މުހިއްމު ސެލްފް ކެއާ، އެކުދިން އެމީހުންގެ ނަފްސަށް ވަގުތު ދިނުމާ، ނޭވާ ލާނެ ވަގުތުކޮޅެއް ދިނުމާ، އެކަހަލަ އެކަލަ ވޮރީސްއާ މިހެން ހުންނަ ފްރަސްޓްރޭޝަންސްއާ އެއްޗެއްސާ އެއްކޮށް މަސައްކަތް ކުރާ ނަމަ ވަރަށް އުނދަގޫ ރުޅިގަދަވުން ބައިވަރު ކަންތައްތައް ވެސް އަންނާނެ. އެހެން އެކަހަލަ ލުއިކޮށްދެވޭނެ މާހައުލެއް ވެސް އަޅުމެން ކްރިއޭޓް ކުރަން ޖެހޭ އެބޭފުޅުންނާއެކު މަސައްކަތް ކުރަން. އެހެންވީމަ މުޅި މުޖުތަމަޢުގެ އެކި ލެވަލްތަކުން އަންނަން ޖެހޭ ކަންނޭނގެ އެވެއާނެސް މި ހޭލުންތެރިކަން. އަޅުގަނޑު ޕޮއިންޓެއް މިސް ކުރެވިފަ އިނިއްޔާ ހަމަ އެޑްކޮށްލަން. ވަރަށް ތަފްސީލްކޮށް އެކި ދާއިރާތަކުން ފާހަގަ ކުރައްވައިފި ކަން އޮންނަންވާ ގޮތް. ދެން ރާއްޖޭގަ މިހާރު އަޅުމެން މި ވާހަކަ ދައްކާއިރު ވެސް ހަމަ ފާހަގަ ކުރެވޭ އާއްމުންގެ ހޭލުންތެރިކަން ކޮންމެސް ވަރަކަށް އިތުރުވަމުން ދާ މަންޒަރު އަޅުމެންނަށް ހަމަ ސޯޝަލް މީޑިއާ ޕޯސްޓްތަކުން ގިނަ ފަހަރަށް މި އިނގިގެންދަނީ ފްރަސްޓްރޭޝަން އައުމާއެކީގަ ދެއްތޯ. މި އަޅުގަނޑު ހިތަށް އަރަނީ ރާއްޖެ މި ގުދުރަތީ ގޮތުން ބެހިފަ އޮންނަ ގޮތުން މީ ވަރަށް ބޮޑު ގޮންޖެހުމަކާ އަދި މި ހިރާސްތަކެއް އެކަމުގަ ކުރިމަތިވާނެ ކަމެއް މިފަދަ ކުދިންނަށް މި ކޭޓަ ކުރުމަށްޓަކާ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި ހިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ މި ކުދިންނަށް ބޭނުންވާ ހުރިހާ ވަސީލަތެއް ޤާއިމްކޮށް މިކަންކަން ކުރުމަކީ ކިހާ ވަރެއްގެ ޗެލެންޖެއްތޯ އަދި ހަމައެކީގަ މި ސަރުކާރުތަކުން މި ވީ މުއްދަތުގެ ތެރޭގަ ކިހާ ވަރަކަށް މަސައްކަތް ކުރެވިފަ ކަމަށް ލަފާ ކުރެވޭތޯ އަދި ކުރިއަށް ރާއްޖޭން ކިހާ ވަރަކަށް މިކަމުގަ މަސައްކަތް ކުރައްވަން ޖެހޭ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ ޑޮކްޓަރ އަޝްރަފް؟ އަދި ތީ ވަރަށް ބޮޑު ޗެލެންޖިން އިނގޭތޯ. ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސްކެޓާޑް ގޮތަކަށް ރަށްތައް މި އޮންނަނީ. އަދި އެ ރަށްރަށުގަ އެ އަޅުގަނޑުމެންގެ އެހީތެރިކަން ބޭނުންވާ އެތައް ބައިވަރު ކުދިންނެއް އެބަ ތިބި. އެކި ދާއިރާއިން އެހީތެރިކަން ބޭނުންވާ. އެގޮތުން އަޅުގަނޑުމެން ސިއްހީ ދާއިރާއަށް ބަލާއިރުގަ މި އެކުދިންނަށް މި ހަގީގަތުގަ މިފަދަ ކޮންމެ ސްޕެކްޓްރަމެއްގަ ހުންނަ ކޮންމެ ކުއްޖަކީ ވެސް ކޮންމެސް ކަހަލަ ރިހެބިލިޓޭޓިވް މި ހިދުމަތެއް ބޭނުންވާނެ ކުއްޖެއް. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އަޅުގަނޑުމެން ކޮށްދޭން ޖެހޭ. އޭގެ ތެރޭގަ މިސާލަކަށް ސްޕީޗް އެންޑް ލެންގުއޭޖް ތެރަޕީ އެ ވަރަށް މުހިއްމު. ދެން އައިސް އެ އޮކިއުޕޭޝަނަލް ތެރަޕީ ވަރަށް މުހިއްމު. އެ ކުދިންނަށް މި ވާހަކަ ދައްކާދިނުމާ، އަދި ސޯޝަލް ސްކިލް ދަސްކޮށްދިނުމާ، އަދި އެކުދިން ބޮޑުވެގެން، އޭގެ ތެރޭގަ އެކުދިން ބޮޑުވެގެން ކުރާނެ މަސައްކަތެއް ދަސްކޮށްދިނުން، މީވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނޭހާ ކަންތައްތައް. އެހެންވީމަ ހެލްތް ސެކްޓާއަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކަށް މިވަނީ އަޅުގަނޑުމެންގެ މި ހިދުމަތްތައް ހުރިހާ ރަށަކާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އެހެން ނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ މި ހިދުމަތަށް ފަސޭހައިން ހުރިހާ ކުދިންނަށް ވާސިލް ވެވޭނެ އީޒީ އެކްސެސިބިލިޓީއެއް ގާއިމްކުރުން. އޭގެ އެ އިކުއިޓީ އަޅުގަނޑުމެން އޭގަ އެސްޓެބްލިޝް ކޮށްދީފަ އޮތުން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ޖިއޮގްރަފިކަލީ ތި ވިދާޅުވިހެން މި ރަށްތައް އެތުރިފަ އޮންނަ ގޮތުން ކޮންމެ ރަށެއްގަ އެވަރުގެ ފެސިލިޓީތައް ގާއިމް ކުރުމަކީ ދަތި ކަމަކަށް ވެފަ މި އޮންނަނީ. ފުރަތަމަ އަޅުގަނޑުމެންނަށް މާލޭގަ މެންޓަލް ހެލްތް ސެންޓަރ ނެޝަނަލް ލެވެލްގަ މި އެސްޓެބްލިޝް ކުރެވުނީ. ދެން މި އޯޓިޒަމް ސްޕެކްޓްރަމް ކުދިން ވެސް މި ބެލެހެއްޓުމުގަ މި ސެންޓަރގެ ދައުރު ވަރަށް ބޮޑު. އިނގޭތޯ؟ އެބޭފުޅުންނާ އެޓޭޗް ވެގެން ހަގީގަތުގަ މި ހިދުމަތްތައް ފޯރުކޮށްދެވެނީ. ދެން އޭގެ ދަށުން އަޅުގަނޑުމެން މި ހިދުމަތްތައް އަތޮޅުތެރެއަށް ފުޅާކުރުމަށްޓަކާ މި ރޭވީ އެޓޯލް އެންޑް ރީޖަނަލް މެންޓަލް ހެލްތް ޕްރޮގްރާމް. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑުމެން މި އެސްޓެބްލިޝް ކުރަނީ ހުރިހާ ރީޖަނަލް ހޮސްޕިޓަލްތަކެއްގަ ރީޖަނަލް މެންޓަލް ހެލްތް ފެސިލިޓީތައް ގާއިމް ކުރުން. އިނގޭތޯ؟ އެއީ އަތޮޅުތެރޭގަ ހުންނަ ބޮޑެތި ސެންޓަރތައް ގާއިމް ކުރުން. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެންގެ ޕްލޭނަކަށް މިއޮތީ އެ ހިދުމަތް ކޮންމެ އަތޮޅަކާ ހަމަޔަށްވެސް ދިޔުން. އައިޑިއަލީ ހަމަ ހުރިހާ ރަށަކަށްވެސް ދާންވީ. އިނގޭތޯ؟ އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އެ ބައިވަރު މި ޗެލެންޖަސް އޭގަ އެބަހުރި. އެކަހަލަ ސްޕެޝަލައިޒްޑް ހިދުމަތްތައް ހުރިހާ ރަށަކާ ހަމަޔަށް ގެންގޮސްދިނުން. ދެން އަޅުގަނޑުމެންނަށް އެގޮތަށް ހިދުމަތަށް ވާސިލް ނުވެވޭ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި އައުޓްރީޗް ޕްރޮގްރާމްތައް މި ޕްލޭން ކުރެވިފަ ހުންނަ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އެ އަތޮޅުތަކަށް މިހާރުގެ އަޅުގަނޑުމެންގެ ސިސްޓަމް ރަނގަޅަށް ފަންކްޝަން ކުރަން ފެށީމަ، މި ރޫޓިންކޮށް ހަމަ މި އަތޮޅު ތެރޭގަ ހުންނަ ރީޖަނަލް ހޮސްޕިޓަލްގަ މި ހުންނަ މި ރީޖަނަލް މެންޓަލް ހެލްތް ފެސިލިޓީތަކުން އެ އަތޮޅެއްގެ ހުރިހާ ރަށަކަށް މި ޒިޔާރަތްކޮށް އައުޓްރީޗް ޕްރޮގްރާމް ޝެޑިއުލް ކުރެވިގެން ދާ ގޮތަށް ރޭވިފަ އޮންނަނީ. ދެން މިފަދަ ހާލަތްތަކުގަ ހަގީގަތުގަ އިންކްލޫސިވްގެ ބޭނުމަކީ އޯލް އިންކްލޫސިވްގެ، އޯލް ސެކްޓާ އިންކްލޫސިވް ވެސް ބުނެވިދާނެ އިނގޭތޯ. އެހެންވީމަ، އޭގެ ސަބަބަކީ އެފަދަ ފަރާތްތަކަށް އެބަޖެހޭ ބައެއް ފަހަރު ހިދުމަތް ލިބެން ނެތީމަ، މި ހިދުމަތް ލިބޭ ސަރަހައްދަކަށް ނޫނީ މި ހިސާބަކަށް އެކުދިން ބަދަލުވާން. އެއީ ވަރަށް ބޮޑެތި ޗެލެންޖަސް ހަގީގަތުގަ ދިރިއުޅުން ބަދަލު ކުރުމާ މިކަހަލަ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމާޒަކީ މިފަދަ ހިދުމަތްތައް ހޯދުމަށްޓަކާ މިހެން މައިގްރޭޓް ކުރަން ޖެހޭ ކުރުން، މަދު ކުރުން، ނައްތާލުން. އެކަންތައްތައް އަޅުގަނޑުމެން ހާސިލު ކުރެވޭނީ މި ފްރޭމްވޯކުގެ ތެރެއިން. އެކަންތައްތައް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ދަނީ ކުރަމުން. އެގޮތުން ދެން މި ކުދިންނަށް ބޭނުންވާ މި ދެންނެވިހެން ސްޕީޗް ތެރަޕީ ކަހަލަ، އޮކިއުޕޭޝަނަލް ތެރަޕީ ކަހަލަ، މި އަދި ސްކިލް ދަސްކޮށްދިނުން ކަހަލަ ބައިވަރު ކަންތައްތައް އެކި ކުދިންނަށް ބޭނުންވާ އެކި ލެވެލްގެ އެކި ކަންތައްތައް ފޯރުކޮށްދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް އެއީ ހަމަ ހުރިހާ މި އެޖެންސީތަކާ ގުޅިގެން އެކުގަ ކުރަންޖެހޭ ކަންތައްތަކަށް ވެފަ މި އޮންނަނީ. ދެން ސްޕީޗް ތެރަޕީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޗެލެންޖެއް ގޮތުގަ ފާހަގަކުރެވޭ ކަމެއް އެއީ، މި އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓުން، ސްޕީޗް ތެރަޕިސްޓުން ރާއްޖޭގަ ނެތްކަން، މަދުކަން. ވަރަށް މަދު. އިނގޭތޯ؟ ދެން އެހެން ނަމަވެސް، މި ދާއިރާއަށް މި ބޭފުޅުން މި އެންކަރޭޖް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޕޭ ފްރޭމްގެ ތެރެއިން މި ކުރިއެރުންތަކެއް ވެސް ވަނީ ހޯދާ ދެވިފަ. އެ ފަރާތްތަކަށް ރީޒަނަބަލް ޕޭއަކާ މި ކަހަލަ ކަންތައްތައް މި ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ. އެވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ ކަންތައްތައް ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ދެން މި އަޅުގަނޑުމެންނަށް މި އަތޮޅު ތެރޭގަ މިހާރު މާލޭ އޭރިއާގަ ދެން ޕްރައިވެޓް ސެކްޓާޔާ އަދި ގަވަރމެންޓް، ޕަބްލިކް ސެކްޓާޔާ އެއްކޮށް މި އަޅުގަނޑުމެންނަށް މި އެކަށީގެންވާ ފެންވަރަކަށެއް ހަގީގަތުގަ އެ އެކްސެސިބިލިޓީ އަދިވެސް ފޯރުކޮށް ނުދެވިގެން މި އުޅެނީ މި ދެންނެވި ހަމަ މި ޗެލެންޖަސް ހުރުމާ އެކު. ދެން މިކަހަލަ ދާއިރާއަކުން ހަގީގަތުގަ ދިވެހިން ވަރަށް މަދު. އިނގޭތޯ؟ އެވެސް އެއް ޗެލެންޖެއް. ހަގީގަތުގަ އައިޑިއަލީ ހަމަ އެންމެ ރަނގަޅީ ލޯކަލް ބޭފުޅުން އެހެންނޫންތޯ މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ. އެހެން ނަމަވެސް އެ ޗެލެންޖުތައް ވެސް އެބަ ހުރި. ދެން އަތޮޅު ތެރޭގަ މި އާލީ ޑިޓެކްޝަންއަށްޓަކާ އަޅުގަނޑުމެން އަމާޒުކޮށްގެން މިހާރު ރޭވިފަ އޮންނަ ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެން ޓްރޭން ކޮށްފަ ވާނެ މެންޓަލް ހެލްތް ގެޕް ޓްރޭނާސް. އިނގޭތޯ؟ އެބޭފުޅުންނަކީ ހަގީގަތުގަ މި އަތޮޅު ތެރޭގަ އަދި ރަށްރަށުގަ ވެސް މި އާލީ ޑިޓެކްޝަންއަށް މަސައްކަތް ކުރާ ގޮތަށް ތަމްރީން ކުރެވިފަ ތިބޭ ބޭފުޅުން. އޭގެ ތެރޭގަ މި އެބޭފުޅުންގެ މަސައްކަތުގެ ތެރޭގަ ހަމަ މި އޯޓިޒަމް ސްޕެކްޓްރަމްގެ ކުދިން އާލީ އައިޑެންޓިފައި ކުރުން ވެސް ހިމެނޭނެ. ދެން އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ފެށިފަ މިއޮތީ، އެ މަސައްކަތް ކުރިއަށް އެބަ ދޭ. އަދި ޕްރައިމަރީ ހެލްތް ކެއާގެ މޮޑިއުލްތައް މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް އަޅުގަނޑުމެންނަށް މި ހުޅުވާލެވި ފަންކްޝަން ކުރަން ފެށީމަ އިތުރަށް މި މަސައްކަތްތައް ހަރުދަނާވެގެން ދާނެ. އަޅުމެން މުޖްތަމަޢަށް ބަލާއިރު، މި ދެންމެ ޝަހުޒާ ފާހަގަކުރައްވައިފި ވަރަށް ބައިވަރު ބޭފުޅުންގެ ބައިވެރިވުން މިކަމުގެ އޮންނަން ޖެހޭ، ހޭލުންތެރި ވާން އެބަ ޖެހޭ. މިހާރުވެސް ދެން ކޮންމެސް ވަރަކަށް ހޭލުންތެރިކަން ނެތެކޭ ނުއެއް ނޫން. އެހެންނަމަވެސް އަދިވެސް އަޅުމެންގެ ތެރޭގަ މިކަން އިތުރަށް މި ވާހަކަ ދައްކަން ޖެހޭ ކަމަށް ވެސް ފާހަގަކުރައްވައިފި. މި އޯޓިޒަމް އެކި ކުދިންގެ މި ހުންނަނީ އެކި މިންވަރަކަށް ޑޮކްޓަރ މި މައުމޫން ފާހަގަކުރައްވައިފި. ބައެއް ކުދިންގެ ވަރަށް ސިވިއަރ ވާއިރު، ބައެއް ކުދިން އެހާ ބޮޑަށް ފާހަގަ ނުކުރެވޭ ކުދިން ވެސް މީގެ ތެރޭގަ އެބަ ހިމެނޭ ކަމަށް. މިފަދަ ކުއްޖަކު ޚިދުމަތެއް ހޯދަން ތަނަކަށް ދިޔައީ، ފިހާރަޔަކަށް ދިޔައީ، ސްކޫލަކަށް ދިޔައީ، ނުވަތަ ޑޮކްޓަރަކަށް ދައްކަން ދިޔައީ، މި ހުރިހާ ބޭފުޅުންނަށް މިކަމާ ގުޅޭ މައުލޫމާތު އެންމެ ރަނގަޅަށް ނޭނގޭ ކަމުގަ ވަނީނަމަ ހުރެދާނެ މިކަމުގަ ތަކުލީފްތަކެއް ދެފަރާތުން ވެސް އުފުލަން ޖެހޭ. ކޮބައިތޯ މި ޑޮކްޓަރ ގަބޫލުފުޅު ކުރައްވާ ގޮތުގަ މިފަދަ ކުއްޖަކު ނުވަތަ މި ސައިންއެއް ނުވަތަ މިފަދަ ކުއްޖެއްގެ ފަރާތުން އޯޓިޒަމް ހުންނަ ކުއްޖެއްގެ އަލާމާތެއްކަން މި އިނގޭ ހިސާބުން ދެން އެ ފަރާތަކުން ޚިދުމަތް ދޭން ހުންނަ މީހާ އަމަލު ކުރައްވަން ޖެހޭ ކަމަށް ޑޮކްޓަރ ގަބޫލު ކުރަނީ ކިހިނެއްތޯ؟ މިހާރު އޯޓިޒަމް ހުންނަ ކުއްޖެއް ކަމަށް ފަހަރެއްގަ ބަލާލާފަ ނޭނގިދާނެ ދެއްތޯ؟ އެކަމަކު މިސާލަކަށް އަނެއް ފިހާރައަކަށް އައި ކުއްޖެއް، އެހެން ނޫނީ ކްލާހެއްގަ ހުރި ކުއްޖެއް މި ދެކޮޅަށް ދުވަނީ، އެހެން ނޫނީ އަތް ތަޅުވަނީ ވަރަށް ގިނައިރު ވަންދެކަށް، އެހެން ނޫނީ ހަމަ ދެކޮޅަށް ތެޅުވިލަ ތެޅުވިލަ މި އިންނަނީ. މިކަހަލަ ކަމެއް ފެނުނީމަ އާއްމުންގެ ތެރޭގަ ފަހަރެއްގަ ހަމަ މަލާމާތް ކުރުން ވެސް ތަފާތު ކުއްޖެއް ވީމަ އެކަށީގެން ވެދާނެ. އެކަމު އަސްލު މިހިން މި ކުރަނީ ކީއްވެގެންތޯ އިނގުނީމަ އަސްލު އަޅުގަނޑަށް ހީވަނީ އެހާ ތަފާތު ކުރުން ނުހުންނާނެ ކަންނޭނގެ. މިސާލަކަށް އަޅުގަނޑު މި ގޮނޑީގަ އިށީނދެގެން އިންނައިރު އަޅުގަނޑުގެ ގައި މި ޖެހެނީ ގޮނޑީގަ. އެކަމު އެ މައުލޫމާތު އަބަދު އަޅުގަނޑުގެ ސިކުނޑިއަށް ބުނެދިނުން އެހާ މުހިއްމެއް ނޫން. އެހެންނޫންތޯ؟ އެހެންވެގެން އަޅުގަނޑުގެ ސިކުނޑި އެ މައުލޫމާތު ޓިއުން އައުޓް ކޮށްލަނީ. އެކަމު އޯޓިޒަމް ކުދިންނަށް މި ހުރިހާ އިތުރު މައުލޫމާތުތައް އަބަދު ސިކުނޑިއަށް އައިސް އައިސް މި ހުންނަނީ އެ ކުއްޖާއަށް ނުކަތާ ވަރަށް. އެހެންވެ އެ ކުއްޖާއަށް އުނދަގޫވެގެން މިކަންތަކާ ކުރިމަތިލާން ވެގެން މި ކުއްޖާ މި އެ ކުއްޖާ އަމިއްލަ ހިތްހަމަޖެއްސުމަށް، އެ ކުއްޖާ އަމިއްލަ ކާމްވާން ވެގެން މި ފްލެޕް ކުރަނީ. އެހެންވީމަ، އެހެން ހެދީމަ އަޅުގަނޑުމެން ތަފާތުކޮށް އެ ކުއްޖާ މަލާމާތްކޮށް އެހެން ނޫނީ އެ ކުއްޖާ ތަފާތު ކުއްޖެއް ގޮތަށް ހެދުން އެހާ ރަނގަޅެއް ނޫން ދެއްތޯ؟ އެހެންވީމަ، ކުޑަކުޑަ ނޮލެޖެއް އެނގުނީމަ ވަރަށް ބޮޑު އެއްޗެއް، ވަރަށް ބޮޑު ބަދަލެއް ވެއްޖެ ދެއްތޯ؟ އެގޮތަށް އޯޓިސްޓިކް ކުއްޖެއް މިސާލަކަށް ހިދުމަތެއް ހޯދަން، މިސާލަކަށް މިއައީ ހޮސްޕިޓަލަށް ލޭ ނަގަން. އެ ކުއްޖާ ހަމަ ހަޅޭއްލަވަނީ އެހެން ނޫނީ ބިންމައްޗަށް ވެއްޓެނީ. އޯޓިސްޓިކް ކުއްޖެއްކަން އެނގޭ ހިސާބުން އަޅުމެން އެ ކުއްޖާ ކިހިނެއްތޯ އެހީވެދެނީ؟ މިސާލަކަށް އެ ކުއްޖާއަށް މާ އަޑުގަދަވީމަ އެހެން ނޫނީ ތަފާތު ޝެޑިއުލްއަކަށް އައިމަ އުނދަގޫ ވެދާނެ. އެހެން ތަންކޮޅެއް އަޑުމަޑު ތަނަކަށް ގެންދެވިދާނެ. އެހެން ނޫނީ އެ ކުއްޖާ ހިތްހަމަޖެހޭ ޓޯއިޒް މިސާލަކަށް ސެލްފް ސޫތް ކުރަން އެހެން ނޫނީ އެ ކުއްޖާ ސްޓިމިއުލޭޓް ކުރަން ގެންގުޅޭ ޓޯއިޒްތަކެއް ހުރެދާނެ. އެކަހަލަ ޓޯއިއެއް އެއްޗެއް ދީ އެއާ އެއްކޮށް ކުޅެލާ. އެހެން ނޫނީ އެ ކުއްޖާ ގައިގަ ކޮންމެސް ކަހަލަ ވެއިޓެޑް ބްލެންކެޓެއް އެއްޗެއް ބަހައްޓާލާ. އެހެން ނޫނީ ހަމަ އެ ކުއްޖާ އެ ޓެންޓްރަމް ނިމެންދެކަށް ކެތްކޮށްލާ. އެހެން ހެދުން ވެސް ވަރަށް މުހިއްމު. އެހެން ނޫނީ ހަމަ އެއްކަލަ އަޑުގަދަ ކުރާ ހިސާބުން ތިހިން ނަހަދާށޭ، ހާދަ ގޯސްކޮށްނޭ ތިއުޅެނީ، ބަސްނާހާ ކުއްޖެއް، މިކަހަލަ ބަސްތައް އަޑުއިވުނީމަ އަސްލު އަޅުމެންނަށް ހީވަނީ އެ ކުދިންނަށް އެހާ ވަރަކަށް ނޭނގޭނެ. އެކަމަކު އެ ކުދިންނަށް މި އެކްސްޕްރެސް ކުރަން އެހެން ނޫނީ ބަހުން އެގޮތަށް ބުނަން ނޭނގުނަސް އެ ކުދިންނަށް އިހްސާސް ކުރެވޭނެ ދެއްތޯ؟ އެހެންވީމަ ކައިރީގަ ހުންނަ މީހާ ރުޅިއައިސް އެހެން ނޫނީ ހިތްހަމަ ނުޖެހިފަ ހުރިކަމަށް އިހްސާސް ކުރެވޭނެ އެ ކުދިންނަށް ބޮޑަށް. އަދި ބޮޑަށް ޓެންޓްރަމް ގޯސްވާނެ. އެހެންވީމަ އެހާ އެކަލަ ބިންމައްޗަށް ވެއްޓި އެހެން ނޫނީ އަޑުގަދަ ކުރާ އެ ވަގުތު ވެސް އަޅުގަނޑުމެން ކާމްކޮށް ހަމަޖެހިގެން ރީތިކޮށް ވާހަކަ ދެއްކުން ވަރަށް މުހިއްމު. އެހެންވީމަ އެންމެ މުހިއްމީ އަސްލު މައުލޫމާތު ދެއްތޯ؟ އެހެންވީމަ އަނެއް އާއްމުންގެ ތެރޭގަ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ފޯރު ކޮށްދެވޭނީ ކޮންކަހަލަ މި ޓައިމެއްގަތޯ އެހެން ނޫނީ ފުރުސަތު ހޯދެނީ ކިހިނެއްތޯ؟ މިސާލަކަށް ހަމަ ހޮސްޕިޓަލަށް މި އަންނަނީ ވެކްސިން ޖަހަން ދެއްތޯ؟ އެ ވަގުތު ހަމަ އަޅުގަނޑުމެންނަށް ފުރުސަތެއް މި ހަމަ މި އަނެއް މިވެނި އުމުރެއްގަ މިވެނި ކަންތައްތައް ފެންނާނެ އެހެން ބުނެލަން. ނުފެންނަންޏާ ހަދާނީ ކިހިނެއްތޯ އެހެން ބުނެލަން. އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުސަތެއް ދެއްތޯ؟ އޭގެ އިތުރުން މިހާރު ޖޯގްރަފިކަލް ޗެލެންޖް ދެއްތޯ؟ އަޅުގަނޑުމެންގެ އަނެއް ދިވެހިރާއްޖޭގަ މި ހުންނަނީ ޖޯގްރަފިކަލް ޗެލެންޖެކޭ، ކަނޑެއް ހުރަސްކޮށްފައޭ ހިދުމަތް ހޯދަން މި އަންނަނީ. އެހެން ބުނެލާފަ އަޅުމެންނަށް މިހެން އަތް އެލުވާލާފަ ހުރެވޭކަށް ނެތް ދެއްތޯ؟ މިސާލަކަށް އެހެން ގައުމުތަކުގަ ކިހިނެއްތޯ މިކަހަލަ ކަންތައްތަކާ ކުރިމަތިލާނީ؟ މިސާލަކަށް ނޭޕާލް ކަހަލަ ގައުމުތަކުގަ މި ފަރުބަދަތައް ހުރަސްކޮށްފަ މި އަންނަނީ ހޯދަން. އެހެންވީމަ އަޅުމެންނަށް މިކަންތަކާ ކުރިމަތިލެވޭނެ ގޮތްގޮތް ހުންނާނެ ދެއްތޯ؟ އޯޓިސްޓިކް ކުދިންނަށް މި ބޭނުންވަނީ ކޮންކަހަލަ ތެރަޕީތަކެއްތޯ؟ މައިގަނޑު މި ބޭނުންވާ ތެރަޕީތަކަކީ އެކެއް މި ބިހޭވިއަރަލް ތެރަޕީ. ބިހޭވިއަރަލް ތެރަޕީއަކީ އެ ކުއްޖާގެ ހުންނަ ނުރަނގަޅު އަމަލުތައް، މިސާލަކަށް އެ ކުއްޖާގެ ޖަޒްބާތުތައް ކޮންޓްރޯލް ކުރަން ނޭނގުން، އެ ދަސްކޮށްދިނުން. އޭގެ އިތުރުން ވާހަކަ ދެއްކުން، އެ ކުއްޖާ ވާހަކަ ދައްކަން ނޭނގުނީމަ އެ ކުއްޖާގެ ވާހަކަ ސްޓިމިއުލޭޓް ކުރެވޭނެ ގޮތް، އެހެން ނޫނީ ވާހަކަ ދައްކާ ރަނގަޅަށް ވާހަކަ ދެއްކޭނެ ގޮތް ދަސްކޮށްދިނުން. އޭގެ އިތުރުން މި އިންނަނީ އޮކިއުޕޭޝަނަލް، މިސާލަކަށް އެ ކުއްޖާ މުޖްތަމަޢު ތެރޭގަ ފަންކްޝަންވާ އެ ކުއްޖާ ބޭނުންވާ ސްކިލްތައް، މިސާލަކަށް ތަނެއްގަ މަޑުން އިންނަން ދަސްވުން، މި ސަމްސާ އެއްޗިހި ކަހަލަ މި ގަލަން އެއްޗިހި ބޭނުންކުރަން ދަސްވުން. މިކަހަލަ ތެރަޕީތައް މި އަސްލު މި ދޭންޖެހެނީ ހަފްތާއަކު މަދުވެގެން ތިން ފަހަރު ހަތަރު ފަހަރު އެއްގަޑިއިރު ދެގަޑިއިރު ވަންދެން. ކިހިނެއްތޯއޭ ރާއްޖޭގަ ހުންނަ ބޭފުޅަކު މާލެ އައިސް މި ހިދުމަތްތައް ހޯދާނީ. އެ ހިސާބުން ދެން އަޅުމެން ވިސްނަނީ ކިހިނެއްތޯ އަޅުމެންގެ މިހާރު ހުރި ރިސޯސަސްތަކުން މި ހިދުމަތް އަޅުމެންނަށް ޕްރޮވައިޑް ކުރެވޭނެ. އަޅުމެންނަށް މިހާރު ގިނަ ވަގުތު މި ހޭދަކުރަނީ ތެރަޕީއަކުން ނޫން. ގިނަ ވަގުތު މި ހޭދަކުރަނީ ގޭގަ ދެއްތޯ. އެހެންވީމަ އަޅުމެންނަށް މިސާލަކަށް ހަމަ މައިންބަފައިންނަށް، ޓީޗަރުންނަށް، އެހެންނޫނީ ހެލްތް ވޯކަރުންނަށް، އެހެންނޫނީ ހަމަ އާއްމުންގެ ތެރޭގަ އުޅޭ ގިނަ މީހުންނަށް ސްޕީޗް ސްޓިމިއުލޭޓް ކުރޭނެ ގޮތް، އެހެންނޫނީ އެ ކުއްޖާ ވާހަކަ ދައްކަން ފެށޭނެ ގޮތް ހަމަ ޓިޕްސްތަކެއް ދެވިދާނެ ދެއްތޯ. ގޭގަ މިވެނި ކަމެއް ޕްރެކްޓިސް ކޮށްލާށޭ. މިސާލަކަށް އެ ކުއްޖާގެ ލޮލާ އެއް ލެވެލްއަކަށް އައިސް ބާރަށް އެހެންނޫނީ ލަވައެއް ގޮތަށް ވާހަކަ ދައްކާށޭ. ވަރަށް ސިމްޕަލް ޓިޕްސްތަކެއް ދެއްތޯ. މީޗި އަޅުގަނޑަށް އުނގެންދެވިދާނެ ދެއްތޯ. އަދި މިސާލަކަށް އެ ކުއްޖާ ރުޅިއައިމަ ކިހިނެއްތޯ އެ ހަދާނީ، ކުއްޖާ ޓެމްޕަ ޓެންޓްރަމަކަށް ދިޔައިމަ ހަދާނީ ކިހިނެއްތޯ. އަޅުމެންނަށް މި ޓްރޭނިންތައް ޕޭރެންޓުންނަށް ދެވިދާނެ. އެހެންނޫނީ އަޅުމެން ވީޑިއޯގަ ރިކޯޑް ކޮށްފަވެސް ހުރިހާ ހޮސްޕިޓަލްތަކުގަ ޕްލޭ ކުރެވިދާނެ. އެހެންނޫނީ ޕޭރެންޓުން ސްކޫލަށް އަންނަ ގަޑީގަ ހަމަ މިކަހަލަ އެއްޗިއްސަށް އަނެއް ޕޭރެންޓުން އަނެއް ވާހަކައަކީ އެވެއާ ކުރެވިދާނެ ދެއްތޯ. މި އަޅުމެންނަށް ކުރެވޭނެ ކަންތައްތައް. އެހެންނޫނީ ދެން މަހުން މަހަށް ގޮސް މޭބީ ހަމަ 3 މަހުން އެހެންނޫނީ 6 މަހުން ގޮސް ހަމަ މި މާލެ، ގްރޭޓަ މާލޭގަ ތިބޭ އެކްސްޕަރޓްސުން ގޮސް ހަމަ ކޮންމެސް ވަރަކަށް ޗެކަޕް ކޮށްލެވިދާނެ ރަށުގެ ބޭފުޅުން ދެއްތޯ. އޭގެ އިތުރުން އަސްލު ރާއްޖޭގެ ގިނަ ޔޫތު އެހެންނޫނީ ޒުވާނުންނަކަށް ނޭނގެ މި އޮކިއުޕޭޝަނަލް ތެރަޕީ، ސްޕީޗް ތެރަޕީ، ބިހޭވިއަރަލް ތެރަޕީ މީ ރަނގަޅު ކެރިއަރ އޮޕްޝަނެއް ކަމަށް. މި ކުދިން ކިޔަވަނީ މީގެ ކޮންކަހަލަ ވަޒީފާއަކަށްތޯ ދާނީ؟ މިސާލަކަށް ހަމަ ގިނަ ކުދިން މި ސައިކޮލޮޖީ ހަދާނީ. އެކަމު ސައިކޮލޮޖީ އެކަންޏެއް ނޫން ދެއްތޯ. މީވެސް ހަމަ ރަނގަޅު ކެރިއަރ އޮޕްޝަންސް. އެހެންވީމަ ފިއުޗަރއަށް އަޅުމެން ބަލާއިރު މި ކުދިންނަށް އިންސެންޓިވްއެއް ދެވިދާނެ. މިސާލަކަށް އަތޮޅުގަ ތިބެގެން މަސައްކަތް ކުރަންޏާ އަޅުމެން ކިޔަވައިދޭނަމޭ. އެހެންވީމަ އެއީ ފިއުޗަރއަށް ބަލާ ދެއްތޯ. އެކަމަކު މިހާރުން މިހާރަށް ގެނެވޭނެ ބަދަލުތަކަކީ ބޮޑަށް ހަމަ އެވެއާނަސް އެންޑް އެޑިއުކޭޝަން ދެއްތޯ. ދެން އަނެއް ނޭދެވޭ ގަބޫލު ކުރުންތައް އާއްމުންގެ ތެރޭގަ އިންނަ އަނެއް އެބަ ޖެހޭ އަޅުމެން ކަންތައްތަކާ ކުރިމަތިލާން. މިސާލަކަށް އަޅުގަނޑު ކައިރިއަށް އަންނަ އަނެއް މައިންބަފައިން، މި އޮޓިސްޓިކް ކުދިންގެ މައިންބަފައިން އެބަ ބުނޭ އެ ކުދިންނަށް ބުލީ ކުރުމުގެ ގޮތުން މި ބޭނުންކުރާ ބަހެކޭ އޮޓިސްޓިކް. އެހެން އޮޓިޒަމް ނުހުންނަ ކުއްޖަކަށް ވެސް އެ ކުއްޖާ ތަފާތުވީމަ، އޮޓިސްޓިކް ކުއްޖެކޭ ކިޔައިގެން އެބަ ބުލީ ކުރޭ. އަނެއްކާ މި މުޖްތަމަޢު ތެރޭގަ ވެސް އޯޓިޒަމްއަކީ ބުލީ ކުރަން އެހެންނޫނީ އެ މީހާޔަށް ނޭދެވޭ ބަހެއް ބުނަން ބޭނުން ކުރާ ބަހެއް. މީ އަސްލު ޑައިގްނޯސިސްއެއް މި ބުނެވެނީ ދެއްތޯ. އެކަހަލަ ކަންތައްތައް އަޅުމެން އެބަ ހުއްޓުވަން ޖެހޭ ދެއްތޯ. މިކަހަލަ މި ނޭދެވޭ ގަބޫލުކުރުންތައް އަޅުމެން އެބަ ޖެހޭ ނައްތާލަން. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް ބަޔަކު ބަހުރުވަ ބޭނުން ކުރަންޏާ އެހެންނޫނީ ސްކޫލެއްގަ ބޭނުން ކުރެވެންޏާ އެކަންތައްތަކާ ދެކޮޅަށް އަޅުމެން ތެދުވެ ހޭލުންތެރިކޮށް އެކަންތައްތައް ހުއްޓުވަން އެބަ ޖެހޭ. އެހެންވީމަ މިކަހަލަ ސަސްޓެއިނަބަލް ގޮތަކަށް އަޅުމެން މިކަންތައްތަކާ ކުރިމަތިލިއްޔާ ރަނގަޅުވާނެ. ވަރަށް ފުރިހަމަ ޖަވާބެއް ދެއްވާފަ ޑޮކްޓަރ މައުމޫން. ދެން ރާއްޖޭގަ މި ކުދިންގެ އަދަދު މި ސީދާ އަޅުމެންނަށް މިހާތަނަށް ދެން އަޅުމެންނަށް ހަބަރުތަކުން ފެންނަން އޮތް ގޮތުގަ އަދި ސީދާ ކަނޑައެޅިގެން މިވެނި އަދަދަކަށޭ ކުދިން ތިބީ އިނގެން ނެތްކަން އަޅުމެންނަށް މިހާތަނަށް އޮތީ ހާމަވެފަ. ރާއްޖެއަށް ބަލާއިރު އޯޓިޒަމް ހުންނަ ކުދިން ކިހާވަރަކަށް ޑައިގްނޯސް ކުރެވޭތޯ އަދި ހަމައެއާއެކީގަ މިފަދަ ކުދިން ރާއްޖޭގަ ތިބީ ކިހާވަރަކަށް އަންދާޒާއެއް ކުރެވިފަވޭތޯ؟ މި ރާއްޖޭގަ އަނެއްގޮތަކަށް ވަކި ރިސާޗެއް ހެދިފަކާއެއް ނެތް. އެކަމަކު އެންސްޕާގެ ރެޖިސްޓަރ ކޮށްފަ ތިބި ކުދިންގެ އަދަދަށް ބަލާއިރު ގާތްގަނޑަކަށް 1200 ވަރަކަށް ކުދިން އޮޓިޒަމްއާ އެއާ ރިލޭޓެޑް ޑިސްއޯޑާސްގަ ރެޖިސްޓަރ ވެފަ ހުރިކަމަށް ދައްކާ. ދެން އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ ވަރަށް ޅަ ކުދިން ވެސް. ގާތްގަނޑަކަށް 18 މަހުގެ ކުދިން ފައްޓައިގެން އެއަށްވުރެ ބޮޑެތި އުމުރުތަކަށް އެބަ ދޭ. ދެން އާންމުކޮށް އޮޓިޒަމްގެ އަލާމާތްތައް ހަމަ ކުއްޖާ ހަމަ ވަރަށް ކުޑައިރު ފެންނަން ފައްޓާނެ. މާނައަކީ އެއްކަލަ ހަމަ ބެލެނިވެރިން ހަމަ އެކަމަށް ސަމާލުކަން ދީފިއްޔާ ހަމަ ފާހަގަ ކުރެވޭ ކަހަލަ ކަންތައްތައް ހަމަ އުމުރުން 1 އަހަރަށްވުރެ މަތީ ހިސާބުން ހަމަ ފާހަގަ ކުރެވިދާނެ. އޭގެ ތެރޭގަ ކުއްޖާ އެއްކަލަ ޕޭރެންޓުގެ މޫނަށް ބަލާނުލުމާ، މި ހަމައެކަނި އެއްކަލަ އަތާ އެކި ގޮތްގޮތަށް ލޮލާ ކައިރިކޮށް އެގޮތަށް ކުޅުމާ، އަދި ވާހަކަ ދައްކާ އުމުރަށް އަންނައިރުގަ އެ އަންނަ ސްޕީޗް ޑިލޭ އެ ވަރަށް ބޮޑަށް، ވަރަށް މުހިއްމު ކަންތައްތައް ސަމާލުކަން ދިނުން. އެއީ، އަނެއް، ކޮންމެ ސްޕީޗް ޑިލޭއަކީ ހަމަ އެހެން މަޑުކޮށްލައިގެން ހުރެގެނެއް އަދި ރަނގަޅުވާނެ ކަންތައްތަކެއް ނޫން. އެހެން ވަރަށް މުހިއްމު މި ކަހަލަ އަލާމާތްތައް ފެނުނީމަ އެއަށް އެޓެންޑުވެ މި ސިއްހީ، އެއީ މި ސިއްހީ ފަރުވާ ދޭ ތަނަށް ގޮސް އޮޕީނިއަން ނެގުން ވަރަށް މުހިއްމު. ދެން އަޅުމެން އަޅުމެން މި ދައްކަނީ މިކަމާ ގުޅޭގޮތުން މުޖްތަމަޢު ހޭލުންތެރިކަން އަދިވެސް އިތުރަށް ކުރަން ޖެހޭ ވާހަކަ. މިހާރު ރާއްޖޭގަ މި ފެންނަ މި ހާލަތަށް ބަލާއިރު، ޑޮކްޓަރ މައުމޫން ހަމަ ވަރަށް އެ ވިދާޅުވީ ރާއްޖޭގަ މިސާލަކަށް އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކުގެ ވާހަކަ. ކިހިނެއްތޯ ތަސައްވުރު ކުރައްވަނީ ރާއްޖޭގެ ކުރިމަގު އޯޓިޒަމް ކުދިންނަށް އަދި ކުރިމަގެއް ބައްޓަން ކުރަން އަޅުމެން މަސައްކަތް ކުރާއިރު ކިހިނެއްތޯ ކުރިމަގު ސިފަ ކުރައްވާނީ؟ އަޅުގަނޑަށް ހީވަނީ ހޭލުންތެރިކަމަށް ބަލާއިރުގަ މި އަނެއް މިހާރު ރަނގަޅު ޓްރެކަކަށް ކަންނޭނގެ ގާތްގަނޑަކަށް މި އަންނަނީ. ވާހަކަ އަޅުމެންގެ ތެރޭގަ ހަމަ ޕަބްލިކް ވެސް އެވެއާ ވީމަ، ހޭލުންތެރި ވީމަ ހަމަ އެކަހަލަ ކަންކަމަށް މި އެބަ ވާހަކަ ދައްކާ. އެއީ އިޓްސް ގުޑް ތިންގް ހަމަ. ދެން އެއާ އެއްކޮށް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މިހާރު މި އުފެދެމުން އަންނަ އާ ޖެނެރޭޝަންތަކުގެ ކުދިންތަކަށް ވެސް ހަމަ މި މައުލޫމާތަށް ހަމަ ވަރަށް ބޮޑަށް އެކުދިން އަމިއްލައަށް ވެސް ހޯދާ މި މައުލޫމާތު އަދި ތަފާތު ކުރުން ކަހަލަ ކަންތައްތަކުގައި ކުދިން ވާހަކަ ދައްކާ ހަދާ. އެހެންވީމަ އަނެއްކާވެސް ހަމަ ވަރަށް ރަނގަޅު ފާލެއްކަމަށް އަޅުގަނޑު ބަލަނީ. މި ފިއުޗަރ ބަލާއިރުގަ އަޅުމެން އަނެއް ނިއުރޯ ޑިވެލޮޕްމެންޓަލް އިޝޫސްތަކާ އޮޓިޒަމް ކަހަލަ މިކަހަލަ ބައިތަކުގަ މި ތަސައްވުރަކީ ހަމަ ގިނަ އަނެއް ޕަބްލިކް ގިނަ މީހުންނަށް މި މައުލޫމާތު އިތުރަށް ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުމެންނަށް މީގަ ހަމަ އަޅުމެންނާއެކު މީޑިއާގެ ހަމަ ވަރަށް ބޮޑު މުހިއްމު ރޯލެއް އަދާ ކުރެވޭނެ. އެއީ މި ދެންމެ ފާހަގަކުރި ވަރަށް ގިނަ މައުލޫމާތަކީ އަޅުމެންނަށް ހަމަ މި މީޑިއާ ތްރޫކޮށް ވަރަށް ގިނަ މައުލޫމާތުތައް ބެލެނިވެރިންނަށާ ޕަބްލިކަށާ ހަމަ ދެވިދާނެ ބައެއް މައުލޫމާތުތައް މިސާލަކަށް ދެނެގަންނާނެ ގޮތްތައް. މިސާލަކަށް ދެންމެގަ އަނެއް މި ޑޮކްޓަރ ފަޒްލާ ފާހަގަކުރެއްވިހެން މި އެންމެ ތުއްތުއިރު ކިހިނެއްތޯ ދެނެގަންނާނެ، މި ބޭބީ އިރުގަ 1 އިޔަރ ޕްލަސްގެ ހިސާބުން ކިހިނެއްތޯ އެނގޭނެ، މި ސްޕީޗް ޑިލޭ އުޅެންޏާ ކިހިނެއްތޯ އެނގޭނެ. ހަމައެކު ކޮންތާކަށްތޯ ދާނެ. ސްޕީޗް ޑިލޭ ހުންނަ ކުދިން މިސާލަކަށް އަނެއް މިކަހަލަ ބައެއް އެއްޗެއް ހުންނާނެ ގްރޯތް މޮނިޓަރިން ފޮތުގަ އޯލްރެޑީ ހުންނަ އެއްޗެސް މި ވެކްސިނޭޝަން ކާޑާ އެއްކޮށް އިންނަ ގްރޯތް މޮނިޓަރިން ފޮތެއް އިންނާނެ. ކޮންމެ ބެލެނިވެރިއެއްގެ އަތުގަވެސް މި ފޮތް އޮންނާނެ ކުއްޖަކާ ހަމަ ކުދިން އުފަންވާއިރުން ފަށައިގެން އަނެއް ވެކްސިން ކާޑާ އެއްކޮށް މި އިންނަނީ އެޓޭޗް ވެފަ. ހަމަ އެ ކާޑުގަ އިންނާނެ ކުދިންގެ ހުންނަ ހުރިހާ މައިލްސްޓޯންސްތަކެއް. އޭގެން ވަރަށް ރީތިކޮށް ފާހަގަކޮށްލެވޭނެ އަންނަ ހުރިހާ ބަދަލުތަކެއް. އެއީ ބެލެނިވެރިޔާ ކިޔާލާފިޔާމު އެހާ ގިނަ ވަގުތެއް ވެސް ނުނަގާނެ ހަމަ. ކޮންމެ މައިލްސްޓޯނެއްގެ އެއާ ގުޅޭ ބައެއްގަ ހަމަ ބަލާލާފަ ކުއްޖާއަށް އަންނަނީ ކޮން ޗޭންޖެއްތޯ ބަލާފަ، އެ ވެކްސިން ދޭން ދާއިރުގަ އަނެއް އެ ހެލްތް ޕްރޮފެޝަނަލްއަކާ މި ސިއްހީ އެހީތެރިޔަކާ ވާހަކަ ދައްކާލާ މިކަހަލަ ބަދަލުތައް ފެންނަ ވާހަކައާ އެކަހަލަ ކަމެއްގަ ހަމަ ކައުންސިލިން ހޯދާލެވިދާނެ. ހަމަ އެއާއެއްކޮށް އިތުރަށް އެކަލަ ފާހަގަކުރެވޭ ޑިލޭތައް ހުންނަންޏާ ހަމަ ސްޕެޝަލް އަނެއް ޑޮކްޓަރަކާ ވާހަކަ ދައްކާލާ، ޕީޑިއެޓްރިޝަނަކާ ވާހަކަ ދައްކާލާ ހެދުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ކޮންމެހެން މި އެއީ މާ ބޮޑަށް އޯވަރތިންކް ކުރަނީކީއެއް ނޫން. ހަމަ ހީވަންޏާ ވެސް ހަމަ ވާހަކަ ދައްކާލާ ބައްދަލުކޮށްލާ ކައުންސިލިން ހޯދާލުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެކަހަލަ ކަންތައްތަކުގެ ޕްރިވެންޝަނަށް ބޮޑަށް މަސައްކަތް ކުރަން ހަމަ އާލީ އައިޑެންޓިފިކޭޝަނަށާ ދެން އިންޓަވެންޝަން ވެސް އަވަހަށް ހޯދައިގަތުމުގެ ބޭނުމުގަ. ދެން އަޅުގަނޑަށް ހީވަނީ އެހެންވެ އެ ތަސައްވުރަކީ މިކަހަލަ ބައެއް އެކަލަ މައުލޫމާތުތައް ޕަބްލިކަށް އެނގިގެން ދިއުމަކީ އޭގެން ކުރިއެރުމުން އަންނާނެ ކަމެއް. ގިނަ ބެލެނިވެރިންނަކަށް އެހާ ބޮޑަށް މި ފޮތުގެ ބޭނުމެއް ނޭނގެ. ނުވަތަ މި ދާންވީ ކޮންތަނަކަށް ކަމެއް ނޭނގެ. މި މައުލޫމާތުތައް ބޮޑަށް އަދިވެސް ލިބިގެން ދިއުމަކީ މީގެ ވަރަށް މުހިއްމު ކަމެއް މި ކުރެވިދާނެ ކަމެއް. ދެން ހަމަ އެއާއެކު ދެން މީގެ ޑޮކްޓަރ މައުމޫން ވެސް ފާހަގަކުރޭ ޕަބްލިކުން ވެސް އެކަ މި ބަލައިގަތުމާ އެއްވަރަށް ހަމަ މި ބަސްތައް ބޭނުން ކުރާއިރުގަ މި އަނެއް ކެއާފުލް ވުން. އޯޓިޒަމް ހުންނަ މީހެއް ގޮތުގަ މީހުންނަށް މި އަމާޒުކޮށް ވާހަކަ ދައްކާ ބުލީ ގޮތުގަ މި ދެކޭ ވާހަކަތަކުގަ އެގޮތަށް ވާހަކަ ދައްކަނީ އަނެއް މީހާ ދަށްކޮށްލުމުގެ ދައްކާ ވާހަކައެއް ކަމުގަ ވިޔަސް މި ދައްކަނީ މީހެއް ބައެއްގެ ގައިގަ ހުންނަ ކޮންޑިޝަނެއްގެ ވާހަކަ، ނިއުރޮލޮޖިކަލް ކޮންޑިޝަނެއް. އެއީ ގަސްތުގަ މީހުން ހޯދައިގަންނަ ކޮންޑިޝަނެއް ނޫން. އެ ދަށްކޮށްލުމުގެ ގޮތުން ދައްކަނީ އެ ކީއްވެގެން ދައްކާ ވާހަކައެއްތޯ. އޭގެން އެކަ އަޅުމެން މި ސިވިލައިޒްޑް އަޅުމެން ކިޔަވާފަ ތިބި ޕޮޕިއުލޭޝަނެއް އިތުރުވެގެން ދިވެހިރާއްޖޭގަ އަންނަ އިރުގަ ކީއްވެބާ އެކަހަލަ ބަސްތައް އަޅުމެން އަދިވެސް އެ ބޭނުން ކުރަނީ؟ އަނެއް މި ހުރިހާ މައުލޫމާތެއް އެނގި ހުރެ. އެހެންވީމަ އެއީ، which is something again އަނެއްކާވެސް ވާހަކަ ދައްކަން ޖެހޭ. ވާހަކަ ދައްކައިގެން ހަމަ މީގެ މުހިއްމު އެކަ ގިނައިން މި ވާހަކަ ދެއްކި ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ ހޭލުންތެރިކަން އިތުރުވެ، މީހުންގެ ވެސް ވިސްނުންތެރިކަން މީގެ ތެރެއަށް އިތުރުވެ، އެ ކަންތައްތަކާ ވާހަކަ ދެއްކިދާނެ. ދެން އެޑިއުކޭޝަން ސެކްޓަރ ތެރެއިން ކުޑަކުދިން ތެރޭގަ ވެސް މި ވާހަކަ ބޮޑަށް އިތުރަށް ދެއްކުމަށް، ކޮލެޖްތަކާ ތަންތަނުގަ ވެސް ބޮޑަށް ހަމަ މި މައުލޫމާތު އިތުރަށް އިތުރު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ދެން އަލަށް މި ބެލެނިވެރިންނަށް ވާން ބޭނުންވާ ފަރާތްތައް މި އަލުން މީހުންނާ އިނދެގެން ދަރިން ހޯދަން އުޅޭ މީހުންނަށް ވެސް މި މައުލޫމާތުތައް ހަމަ ލިބުން ވަރަށް މުހިއްމު. ކިހިނެއް އަނެއް ކަހަލަ ދަރިއެއް ލިބިދާނެ ކަމާ ކޮބައިތޯ އޭގެ ހުރި މި އަނެއް ޕްރޮބަބިލިޓީއަކީ ކޮބައި ކަމާ ދެނެގަންނާނީ ކިހިނެއް ކަމާ. އަނެއް ލައިފް ސްޓައިލަށް ގެންނަން ޖެހޭ ބަދަލުތަކަކީ ކޮބައިތޯޔާ ޕްރިވެންޝަން އެންގަލަކުން ބަލާއިރުގަ އަދި ލިބިއްޖެ ނަމަ ދެން ކިހާ ކަންތައް ކުރާނެ ރަނގަޅު ޕްލޭނިންއަކަށް ދިއުމަކީ ވެސް މުހިއްމު ކަމެއް. ދެން އަނެއް އާލީ ޑިޓެކްޝަންގެ ވާހަކަ ފާހަގަކުރުމުން ތެރޭ މިސާލަކަށް މިފަދަ ކުއްޖަކު ލިބިގެން، ބެލެނިވެރިޔަކަށް ނޭނގި ހުއްޓާ އުމުރުން ތަންކޮޅެއް ދޮށީ ވުމަށްފަހު ދެން މި އެނގުމާ އަދި އޭގެ ކުރިން މިސާލަކަށް ކުރިޔާލާ ދުރާލާ ދެނެގަނެވިއްޖެ ކަމުގެ ކޮބައިތޯ އަންނާނެ ތަފާތަކީ ކުއްޖާޔަށް؟ އަސްލު ވީހާވެސް އަވަހަކަށް ފަރުވާ ފެއްޓުން މުހިއްމީ. އަޅުމެން ދެން އުމުރުން 2 އަހަރުން ފެށިގެން 5 އަހަރަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި އަންނަނީ ސިކުނޑިއަށް. މި އުމުރުގަ އަޅުމެން ވީހާވެސް އަވަހަކަށް ތެރަޕީތައް ފައްޓާލެވިއްޖެ ފުދޭވަރަކަށް ކުއްޖާ އިމްޕްރޫވް ވުމުގެ ފުރުސަތު ބޮޑު. އެކަމަކު ކުއްޖާ ބޮޑުވެގެން ދާ ވަރަކަށް އެ ކުއްޖާގެ ސިކުނޑި ބަދަލުކޮށްލަން އެހާ ފަސޭހައެއް ނުވާނެ. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް އިންޓަވީން ކުރުން މުހިއްމު. ދެން އޭގެ އިތުރުން އަނެއް ޝަހުލާ ދެންނެވި ގޮތަށް މިސާލަކަށް ކޮބާތޯއޭ އަޅުމެންގެ ރިސްކް ފެކްޓަރތަކަކީ ދެއްތޯ؟ މިސާލަކަށް އަނެއް އޯޓިޒަމް ހުންނަ ފެމިލީއެއް، އަނެއް އެހެން ކުދިންގެ އޯޓިޒަމް ހުރި. އެހެން ވެއްޖެ އެކަހަލަ އާއިލާއަކަށް އޯޓިޒަމް ކުއްޖެއް ލިބުމުގެ ފުރުސަތު އެހެން އާއިލާތަކަށްވުރެން ބޮޑުވި. އޭގެ އިތުރުން ކްރޮނިކް މެންޓަލް ހެލްތް ކޮންޑިޝަންތައް އެހެން ނޫނީ ދިގުދެމިގެންދާ ނަފްސާނީ ބަލިތަކާ އެކަހަލަ ނިއުރޯ ޑިވެލޮޕްމެންޓަލް ކަންތައްތަކާ އެކަހަލަ ބަލިތައް ހުންނަ އާއިލާއެއްގެ އޯޓިޒަމް ކުއްޖެއް ލިބުމުގެ ފުރުސަތު ތަންކޮޅެއް ބޮޑުވާނެ އެހެން އާއިލާތަކަށްވުރެ. އޭގެ އިތުރުން ތަންކޮޅެއް ދުވަސްވީ ޕޭރެންޓު، މިސާލަކަށް 40 މައްޗަށް ދިޔަ ޕޭރެންޓުންނަށް ލިބޭ ކުދިންގެ އޯޓިޒަމް ކުއްޖެއް ލިބުމުގެ ފުރުސަތު ބޮޑު. ދެން މި މައިބަނޑުއިރު އެހެން ނޫނީ ޕްރެގްނެންސީ ޓައިމްގަ މަންމައަށް ލިބޭ ގެއްލުމެއް، މަންމައަށް އިންފެކްޝަނެއް ޖެހި ބަލިވެ ހުން އައިސް އެހެން ނޫނީ އަނެއް ލޭ ދައުރު ކުރުމުގަ މިސާލަކަށް ހެމަރޭޖެއް އެކަހަލަ ކަމެއް ވީ. އެކަހަލަ މި ޕްރެގްނެންސީ ޓައިމްގަ މަންމައަށް ލިބޭ ގެއްލުމެއްގެ ސަބަބުން އޯޓިޒަމް ކުއްޖެއް ލިބުމުގެ ފުރުސަތު ބޮޑު. ދެން ވިހާއިރު، ވިހާ ވަގުތަކީ ވަރަށް މުހިއްމު ވަގުތެއް. ބޮޑެތި ބަދަލުތަކެއް ސިކުނޑި އަންނާނެ. އެކަހަލަ ވަގުތެއްގަ ވަގުތުކޮޅަކަށް ނަމަވެސް އޮކްސިޖަން މަދުވެ، އެހެން ނޫނީ ކުޑަ ގެއްލުމެއް ލިބި، އެހެން ނޫނީ ވަރަށް ކުޑައިރު ކުއްޖާޔަށް ބޮޑު ބައްޔެއް ޖެހި ހުން އައިސް އެކަހަލަ ކަމެއް ވެއްޖެއްޔާ އޯޓިޒަމް ޖެހުމުގެ ފުރުސަތު ބޮޑުވި. އެހެންވީމަ އަނެއް ވިސްނަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ޕްރެގްނެންސީގަ ވަރަށް ބަލައިގެން އުޅެން ޖެހޭނެ. ދެން އަނެއް އޯޓިޒަމް ހުންނަ ފެމިލީއެއް ކުއްޖަކަށް އެކަހަލަ ކުއްޖެއް ލިބިދާނެ ކަމަށް އެ ޗާންސް ވެސް އިންނަކަން ގަބޫލު ކުރަން ޖެހޭނެ. މިކަހަލަ ކަންތައްތަކަށް ހޭލުންތެރިވުން ވަރަށް މުހިއްމު. އަދި މި ޕެނަލް ޑިސްކަޝަންގެ ކުރިން ހުރި ބައިތަކާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ އެކީގަ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. އަދި އޯޓިޒަމް ދުވަހާ ގުޅޭގޮތުން އަޅުމެން މި ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަން ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ޑިސްކަޝަން ނިމުމަކާ ގާތަށް މިއައީ. ހަމަ ނިންމާލުމުގެ ކުރިން ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ފަހު ފުރުސަތެއް ގޮތުން އެބޭފުޅުންގެ ދާއިރާ މިކަމާ ގުޅޭގޮތުން ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް ފާހަގަކުރުމުގެ ފުރުސަތު އަރުވާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑާ ދުރުން ޑޮކްޓަރ ފާޒިލާ. އާދެ، އަޅުގަނޑަށް މި ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އެބަ ފެންނަ ކަމެއް އެއީ ކުރިޔާލާ އެ ދެނެގަތުމުގެ ކަންތައްތައް. މިސާލަކަށް އެ އައި ކޮންޓެކްޓާ އެ ގޮވާލީމަ އެ ސަމާލުކަން ނުދިނުމާ، މި އެއްޗިހި، މި ކުޅުމުގަ އެ އަންނަ ތަފާތުތައް މިސާލަކަށް ޕްރިޓެންޑް ޕްލޭ ނުކުރުން، އެއްޗިއްސަކާ ވަކި ގޮތަކަށް ކުޅެން އުޅުން، މިސާލަކަށް ހަމައެކަނި ފަންކާގެ ވެއްޔާ އެނބުރޭ ގޮތަށް އެހެން ނޫނީ ކާރުގެ ހަމައެކަނި ފްލޯއަށް ބެލުން. އަދި އޭގެ އިތުރަށް އޯލްރެޑީ ދައްކަމުން ދާ ވާހަކަތަކުގެ ތެރެއިން އެއްބައި ބަސްތައް ކުއްލިއަކަށް ހުއްޓުން މަދުވުން، އެއަށް މި ކިޔަނީ ސްޕީޗް ރިގްރެޝަން. މިކަހަލަ ކަންތައްތަކެއް ފާހަގަ ކުރެވިއްޖެނަމަ ވަރަށް މުހިއްމު ހަމަ ޑޮކްޓަރަކަށް ދައްކާލާފަ އެ ކުއްޖާ ބެހޭގޮތުން އެއްކަލަ ކޮންސަލްޓް ކޮށްލާފަ ގޯހެއް އުޅޭތޯ ބެލުން އަޅުގަނޑަށް ވަރަށް މުހިއްމު. އެއީ އެއްކަލަ އާލީ އިންޓަވެންޝަންއަކީ ހަމަ ވީހާވެސް ކުރިޔާލާ ދެނެގަނެވިއްޖިއްޔާ ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ކުއްޖާގެ މުސްތަގްބަލަށް ކުރާނެ ކަމަކަށް ވާތީ. އެހެންވެ އެކަން އަޅުގަނޑު ވަރަށް ހައިލައިޓް ކުރަން ބޭނުން. އަޅުގަނޑު ދާއިރާއިން ދެން ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެއްކަމަކީ ސައިކެޓްރިސްޓަށް ބޮޑަށް މި ދައްކަން މި އަންނަނީ ކުއްޖާގެ ބިހޭވިއަރަލް އެހެން ނޫނީ ކުއްޖާގެ އުޅުމުގަ ހުންނަ ނެގެޓިވް ކަންތައްތަކެއް ހުރެގެން. އެހެންވީމަ އަޅުމެން އެބަ ޖެހޭ ކުއްޖާގެ މިސާލަކަށް ރުޅި ގަދަވެ އެހެން ނޫނީ ނުނިދި މިކަހަލަ ބޮޑެތި ނޭދެވޭ ކަންތައްތައް ހުރީމަ އެ ކުއްޖާ ބޭސްފަރުވާ ދީގެން އެބަ އެ ކުއްޖާ ރަނގަޅު ކުރަން. އެހެން ވަރަށް ގިނަ މައިންބަފައިން އެބަ ޖެހިލުންވޭ ބޭސް ކުޑަކުއްޖަކަށް ދޭން. އަޅުމެން މި ދޭ ބޭހަކީ އަސްލު ހަމަ އެފްޑީއޭ އެޕްރޫވްޑް އަނެއް އުމުރުން 5 އަހަރުގެ މަތި ކުދިންނަށް ރައްކާތެރި ބޭހެއް ކަމަށް ބައިވަރު ދިރާސާތަކެއް ކޮށްފަ މުޅި ދުނިޔޭގަ އަނެއް ޑިވެލޮޕް ގައުމުތަކުގަވެސް ބޭނުން ކުރާ ބޭސްތައް. މި ބޭސްތައް ދިނީމަ އެ ކުއްޖާގެ ނިދި ރަނގަޅުވެ، ހަލަނިކަމާ، ކުއްޖާގެ ޖަޒްބާތު ކޮންޓްރޯލް ކުރުން ރަނގަޅުވެ، މިކަހަލަ ހެޔޮ ބަދަލުތަކެއް އައިމަ އެ ކުއްޖާއަށް ދޭ ތެރަޕީތަކުން ކުރާ ފައިދާތައް ބޮޑު. އަސްލު އެ ކުއްޖާ ރުޅިގަދަވެގެން ކުއްޖާ ފޯކަސް ނުކުރެވިގެން ތެރަޕީއަށް ދިޔައިމަ އެ ތެރަޕީ މާ ބޮޑު ފައިދާއެއް ނުކުރާނެ ދެއްތޯ. އަޅުމެން ބޭސް ދީގެން އެ ކުއްޖާ ތެރަޕީން ރަނގަޅަށް ފައިދާ ކޮށްގެން އެ ކުއްޖާ އަވަހަށް ރަނގަޅުވީމަ އަޅުމެންނަށް އަވަހަށް ބޭސް ވެސް ހުއްޓާލެވޭނެ. އެހެންވީމަ އެއީ އެއް ގޮންޖެހުން. ދެން މައިންބަފައިން އެބަ ކުޑަ ކުއްޖެއް ވީމަ އަޅުމެން ވެސް ގަބޫލު ކުރަން ހެޒިޓޭޓް ވާނެ ކަމެއް ކަމަށް. އަޅުމެން ކޮންމެ ކޮންމެ ކުއްޖަކަށް ދެނީކީ ނޫނޭ، ވަރަށް ބަލާފަ އަޅުމެން މި ބޭސް ދެނީ. ދެން ދެވަނަ ކަމަކީ އަޅުމެން އަބަދުވެސް މި ދައްކަނީ އޯޓިޒަމް އެވެއާނެސްގެ ވާހަކަ ދެއްތޯ، ހޭލުންތެރި ކުރުމުގެ ވާހަކަ. އެ ހިސާބުން ވަކި ހިސާބަކުން އަޅުމެން އެބަ ޖެހޭ އޯޓިޒަމް އެކްސެޕްޓެންސަށް ދާން. އެހެން ނޫނީ އަޅުމެން އަޅުމެން އުޅޭ ގޮތަށް އުޅޭ މީހުން އެކަންޏެއް ނޫނޭ ދުނިޔޭގަ އުޅެނީ. އަޅުމެންނަށް ތަފާތަށް ދުނިޔެ ތަޖުރިބާ ކުރާ މީހުން އެބަ އުޅޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ބެކްގްރައުންޑް އަޑު އިވުނަސް އަޅުގަނޑުމެން ޓިއުން އައުޓް ކޮށްލަނީ. އެކަމަ އެ ބެކްގްރައުންޑް އަޑު ޓިއުން އައުޓް ނުކުރެވޭ މީހުން ވެސް އެބައުޅޭ. އަޅުމެން ހަރަކާތްތަކާ ތަފާތު ހަރަކާތްތަކެއް ކުރާ ބަޔަކު އެބައުޅޭ ދުނިޔޭގަ. އެހެންވީމަ އެއީވެސް ހަމަ އިންސާނުންގެ ވޭރިއޭޝަންއެކޭ. އެހެންވީމަ އަޅުމެން އެބަ ގަބޫލު ކުރަމޭ، އެކްސެޕްޓް ކުރަމޭ. އެހެންވީމަ އެވެއާނަސްއުން އެކްސެޕްޓެންސާ ދިމާލަށް އެބަ ދާންޖެހޭ އަޅުމެން މިހާރު. އެ ދެ ކަމެއް އަޅުން ފާހަގަކޮށްލަން ބޭނުން. ޑޮކްޓަރ އަޝްރަފް. އާދެ. މި އަޅުގަނޑު މީގަ އެއްކަމަކަށް ފާހަގަކޮށްލާނަން. އަޅުގަނޑުމެންނަށް މި ދާއިރާއަށް ބޭފުޅުން ނިކުންނަލެއް މަދުވީމަ، ހަމަ ޕަބްލިކުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ދާއިރާގެ ގުޅުންހުރި ދާއިރާތަކުން ތައުލީމު ހާސިލް ކުރައްވާ އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގެންނެވުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް މި ކޭޓާ ކުރަން ޖެހިފަ ތިބި ކުދިންނަށް އެ ހިދުމަތް ފޯރުކޮށްދިނުމަށް އެޅޭ ވަރަށް ބޮޑު، ދެވޭ ވަރަށް ބޮޑު އެއްބާރުލުމަކަށް ވެގެން ދާނެ. ދެން މިހާރު ވެސް އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ގޮންޖެހުމެއް އެއީ އަޅުގަނޑުމެންގެ މި ޕްރޮފެޝަނަލް ބޭފުޅުން މި ދާއިރާގަ އެކަށީގެންވާ ވަރަށް ނެތުން. އަދި އަޅުގަނޑުމެންނަށް މިއުޅެނީ އަތޮޅު ތެރޭގަ ދަންނަވާނަމަ ހަމަ ލޯކަލް އެއްވެސް ބޭފުޅަކު ނެތޭ ބުންޏަސް ގޯހަކަށް ނުވާނެ މި ހިދުމަތު. އިނގޭތޯ؟ އެހެންވީމަ އެ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ޕަބްލިކުން އެގޮތަށް ދެއްވާށޭ. ތިބޭފުޅުން ކެރިއާ ޗޫސް ކުރައްވާއިރުގަ މި ދާއިރާގަ ހުރި އޮޕޮޗުނިޓީސްތައް ބައްލަވާށޭ. ދެން ޕަބްލިކަށް ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ އެދެނީ މި ބަލައިގަންނާށޭ. އިނގޭތޯ؟ ހުރިހާ ބޭފުޅުންވެސް ބަލައިގަންނާށޭ. އެއީ ރީތި އަދަބެއް، ރީތި ސުލޫކެކޭ، ވަކި ތަފާތެއް، ވަކި ގޮތަކަށް ފެނިގެން އެ ތަފާތު ކުރުން ނައްތާލާށޭ. ހަމަ އެންމެން އެކުގަ، އެންމެން އެކުގަ އުޅޭ މުޖުތަމަޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވަމާ ހިނގާށޭ. އަދި އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް އެހީތެރިކަން ހަމަ ފޯރުކޮށްދެއްވާށޭ. ޝުކުރިއްޔާ. ޝަހުޒާ، ކޮބާތޯ؟ ވަރަށް ހުރިހާ ބޭފުޅުން ހުރިހާ ޕޮއިންޓްތަކެއް ކިޔާފަ. ދެން ހަމަ ރީއިޓްރޭޓް ކޮށްލަން އަނެއް ހަމަ މި ހުރިހާ އަތޮޅުތަކެއްގަ ހާއްސަކޮށް ރީޖަނަލް އެޓޯލް ލެވެލްގަ މި ސަރވިސްތައް ހަމަ ލިބިގެން ދިޔުން އެއީ އަނެއް ފެންނަން ބޭނުންވާ އެއްކަންތައް، ބޭނުންވާ އެއް ދުވަސް އަޅުމެންނަށް ވިޝް ލިސްޓެއް ގޮތަށް އަޅުމެންނަށް ފެންނަން ބޭނުންވޭ. ނިއުރޮލޮޖިކަލް އެންޑް މެންޓަލް ހެލްތް ކޮންޑިޝަން ހުންނަ މީހުންނަށް މި ސަރވިސަސްތައް ފަސޭހައިން ލިބިގެން ދިޔުން. ދެން ހަމަ އެއާއެއްކޮށް މި އަނެއް ކަމަކީ އަޅުމެން މުޖުތަމަޢުގެ ތެރެއިން އަޅުމެންނަށް ކޮށްދެވިދާނެ އެއްކަމަކީ ހުރިހާ ފަރާތްތަކެއް ގުޅުންހުރި ހުރިހާ އިދާރާތަކާ އަދި އަޅުމެން ޕަބްލިކަށް ވެސް ކުރެވިދާނެ ކަމަކީ ވަކި މީހަކު ވަކި ގޮތަކަށް ނުބަލާ ހުރިހާ އެންމެންނަށް ވެސް ހަމަ މި އޯގާތެރިކަމާއެކު، ހުރިހާ އެންމެންނަކީ އެކި މީހުންނަކީ ތަފާތު އެކި ކަހަލަ ކަންކަން ހުންނާނެ މީހުންކަން ގަބޫލުކޮށް، އެގޮތަށް އޯގާތެރިކަމާއެކު ހުރިހާ އެންމެންނަސް ކަންތައް ކޮށްދޭ، އޯގާތެރި މުޖުތަމަޢެއް ބިނާކުރޭ. އެހެންވީމަ މިކަހަލަ އެކި ކޮންޑިޝަންސްތައް ހުންނަ އަދި މި ސޮސައިޓީ އަޅުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖެއަކީ. އެހެންވީމަ އެ އެންމެން ވެސް ގަބޫލު ކުރަންޖެހޭ އެކި މީހުން ގަބޫލު ކޮށްގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. އެހެންވީމަ އެކަހަލަ މުޖުތަމަޢެއް އަޅުމެން ބިނާކުރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން ތިދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ އިނގޭތޯ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އޯޓިޒަމާ ގުޅޭގޮތުން ހޭލުންތެރި ކުރުމަށްޓަކާ މި ދުވަހާ ގުޅޭގޮތުން ގެނެސްދިން ހާއްސަ ޕެނަލް ޑިސްކަޝަން. މި ޕެނަލް ޑިސްކަޝަން ތެރެއިން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި މުހިއްމު ކަންތައް ތެރޭގަ އެބަ ހިމެނޭ އޯޓިޒަމަކީ ބައްޔެއް ނޫންކަމާ، އެއީ ތަފާތެއްކަން އަދި އުފެދުމުގަ ހުންނަ ކަމަކަށް ވާއިރު އަޅުމެން މުޖުތަމަޢެއް ގޮތުގަ މިފަދަ ހުރިހާ ކުދިން ބަލައިގަންނަން އެބަ ޖެހޭކަން. އެ ކުދިންގެ ގޮތުގަ އެ ކުދިން ބަލައިގަންނަ އަދި ހަމައެކީގަ ބެލެނިވެރިންނަށް މިކަމުގަ ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރެވޭ މި ކުދިންނަށް ރައްކާތެރި އަދި އުފާވެރި ބާއްޖަވެރި މާދަމައެއް ހޯދާދިނުމަށްޓަކާ. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް ކުއްޖާގެ ފަރާތުން ތަފާތެއް ފެންނަ ކަމުގަ ވަނީ އެކަމުގަ ސިއްހީ މާހިރެއްގެ އެހީތެރިކަން ހޯދާލުމަކީ އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް. އަދި ހަމައެކީގަ މުޖުތަމަޢެއްގެ ގޮތުގަ މި ކުދިން ހިދުމަތް ހޯދުމަށްޓަކާ އަދި އަޅުމެންނާ ބައްދަލުވާ ވަގުތު ހިނިތުންވުމާއެކީގަ އަދި އެ ކުދިން އެ ޓެންޓްރަމް ތްރޯ ކުރާ ގަޑީގަ ކުދިންނަށް އެ ނުވަތަ ބެލެނިވެރިންނަށް މި އޭގެ ސަބަބުން ތަކުލީފަކަށް އަޅުމެންގެ ސަބަބުން ނުވާނެ ފަދަ ގޮތަކަށް އަޅުމެންގެ އުޅުމާ ގުޅުންތައް ބައްޓަން ކުރެވިދާނެ. މިފަދަ ދުވަހެއްގަ އަޅުމެން މިފަދަ އަޒުމެއް ކަނޑައެޅުމަކީ މުހިއްމު ކަމެއް. މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އޯޓިޒަމާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމައެކީގަ ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.